บายแหน่ อยู่ม่วน อยู่สนุกสนาน อยู่สะดวกสบาย แฮ่งเว้าเรื่องคนทุกข์นี่คนละเรื่องเลย ถ้าอยู่บ่เห็นมันทุกข์ ว่าไปซั่นเด้เนาะ เป็นจั่งซั้น แต่มันบ่สนใจคำสอน บ่ทุกข์เด้ล่ะ คุมื้อนี้บ่ทุกข์ ต้องกินเหล้า บ่ทุกข์ต้องกินเหล้า มันบ่ทุกข์ บ่รู้จักทุกข์เว้ย คันว่ามรรคกับผลมันได้บ่เข้ากันปานใดนะ ตัดสรุป ตัดก็แล้ว บ่ตัดก็แล้ว ว่าจั่งซั้น ว่าพ้นทุกข์ บ่เห็นว่าเจ้าของทุกข์ บ่อยากพ้น พ้นบ่เห็นทุกข์เว้ย เฮาพวกคนมีศรัทธา บ่อยากพ้น บ่อยากปฏิบัติ บ่อยากขวนขวาย บ่อยากทำจิตของตนให้มันยิ่งๆ ขึ้น มันก็ยังบ่เห็นทุกข์ บ่เห็นทุกข์มันบ่ทุกข์ บ่เห็นทุกข์มันบ่แม่นมันบ่ทุกข์ เป็นทุกข์ ทุกข์อยู่หั่นบ่เห็นทุกข์ มันเห็นแต่กิเลส เห็นแต่ตัณหา ทุกข์ ทุกข์บ่เห็นทุกข์ มันก็เลยถืกทุกข์เบียดเบียน คนถืกเบียดเบียนมันเพราะมันบ่เห็นเขาเลยล่ะ เอาคือกัน ทุกข์อยู่หั่นบ่เห็น บ่ฮู้ว่ามันทุกข์ ว่าแต่มันสนุก สนุกกับทุกข์นี่บ่คือกันเด้ สนุกหา สนุกกิน สนุกอยาก สนุกเล่น ม่วนนี่แหละเขาเอิ้นว่าทุกข์ พระพุทธเจ้าตรัสว่าทุกข์ เป็นหยังจึงว่าทุกข์ คนบ่ทุกข์มันบ่เห็นม่วนนี่ คนทุกข์นั่นต้องขวนขวาย คนทุกข์แล้วจึงเพลิดเพลิน คนทุกข์แล้วจึงเพลิดเพลิน เฮาแม่นบ่ บ่เข้าใจว่า คนทุกข์มันบ่เพลิดเพลิน บ่ทุกข์มันก็อยู่ธรรมดา อันนี้มันเพลิดเพลินเพราะมันทุกข์ แสดงว่าทุกข์เกิดความทุกข์ อยากหนีไปจากความทุกข์ แต่มันหนีบ่ถืกทาง อยากพ้นไปจากสภาพที่มันทนอยู่ได้ยาก นั่นล่ะคือความทุกข์บีบบังคับให้มันเป็นไป คนทุกข์จึงเพลิดเพลิน เพลินนำเล่นนำกินนำม่วนนำเสียงนำกลิ่นนำรสซั้นแหล้ว เพลินนำเบิ่งหมอลำ ฟังเพลง กินเหล้า เมาผับเมาบาร์ ขี้เหร่ เฮ็ดของบ่ดี ว่าซั่นติ เพลิดเพลินมันจั่งทุกข์ เป็นหยังมันจั่งจัดว่าเป็นทุกข์ เพราะจิตมันทุกข์ มันจั่งแสวงหาทางออกมันอยู่ซื่อๆ นั่นแหละ ที่เฮาบ่เห็นนี่ล่ะ ก็เลยถืกทุกข์เต็ง ถืกทุกข์บีบเค้นบีบคั้น เป็นเรื่องที่เฮามีศรัทธาเนาะ ครูบาอาจารย์ก็พยายามเว้าแต่ส่ำที่เฮาเห็นนี่ล่ะ เห็นจั่งใด ส่ำว่าบาปกรรมนี่แหละมันย้าน ย้านขู่ไว้ส่ำนี่ติ บ่แม่นขู่ดอก เอาความจริงระดับนี้มาเว้านะ ความจริงระดับพระอริยเจ้า ให้พ้นทุกข์นี่เว้าแล้วก็บ่ค่อยเข้าใจ รับบ่ค่อยได้ เป็นจั่งซั้น ทุกข์ระดับบาประดับกรรมก็ยังบ่ยอมรับอยู่เด้ เดี๋ยวนี้ อันผู้บ่ฮู้ซาแน่นั่น ผู้บ่อยากสนใจ ผู้บ่เชื่อ นี่ก็ยังมีอยู่เด้ ขนาดว่าบาปกรรมตกนรกขึ้นสวรรค์นี่ก็ยังบ่เชื่ออีก ก็ยังมีอีกอยู่เด้ เดี๋ยวนี้ เฮ็ดดีบ่ดีมีโทษ เฮ็ดดีมีคุณ อันผู้ปึกผู้หนาก็บ่เชื่อก็ยังมีอีกหลายอยู่คือกัน มนุษย์นี่ก็สิแม่นคักแม่นแน่อีหลีกะด้อกะด้อ กินข้าวได้เว้ากันฮู้ภาษา ยังเว้ากันฮู้เรื่อง แต่หากเว้ากันบ่ฮู้ภาษา ฮู้เรื่องคือฮู้ความหมาย แต่บ่เข้าภาษา บ่ฮู้จักความหมายกัน บอกแนวเห็นอยู่กับหูกับตาก็ยังบ่เชื่อก็มีเด้คน จั่งพระพุทธเจ้าเพิ่นว่าคนพาลนี่ แม้เขาได้รับกรรมอยู่ เขาก็บ่ฮู้ว่ากรรม แม่นเด้ตัวนี้ คนพาลนี่คือคนบ่ฮู้จัก คนบ่มีศรัทธานี่ แม้เขาจะได้รับกรรมที่เขาทำอยู่ เขาก็บ่ฮู้ว่ากรรมมันเกิดมาจากเขาทำ ว่าเพิ่นเอิ้นว่าคนพาล บ่ฮู้เหตุ แล้วก็บ่ฮู้ผล แม้เขากำลังรับผลวิบากอยู่ เขาก็บ่ฮู้ บ่ฮู้อีหลีเด้คน อันผู้เป็นคนพาลนั่นนะ ผู้บ่เป็นนักปราชญ์ ผู้บ่ฟังนักปราชญ์ พาลก็หัวพาลนี่ดอก ให้ฟังบัณฑิต ให้คบบัณฑิตนะ คบบัณฑิต บัณฑิตพาไปหาหาผล คบคนพาล พาลไปหาเหตุ เพิ่นว่า คนพาลมันบ่ฮู้นะ ได้รับโทษรับกรรมอยู่ก็มองไปทางอื่นพุ้นเด้ บ่มองว่าโทษเจ้าของกรรมเจ้าของ มองไปแนวอื่นพุ้นหลาย พาล พาลนี่แปลว่าคนบ่มีความคิดที่ถูก บ่มองเห็นนั่นนะ บ่มองเห็นตามจริงนั่นนะ นี่ก็หลายอยู่เด้ คนพาลแนวนี้ก็เลย แม้เขามีโทษอยู่ก็ยังคิดว่ามันมาแต่ไส เพิ่นยังว่าไปอีก แม้เขามีทุกข์อยู่ก็ยังคิดว่าทุกข์นี่มาจากอันใด บ่คิดว่าทุกข์มันมาจากกรรม ขนาดเพิ่นบอกดูเห็นดูอยู่อยู่ก็ยังบ่อยากคิดเห็นตัวเอง บ่คิดมาใส่ตนเองนั่นนะ บ่คิดมาใส่เจ้าของในหมู่เฮา ไผคือกัน ส่วนใหญ่มักจะเป็นคนพาลเว้ย มักจะเป็นคนพาลนั่นนะ เป็นหยังจั่งว่ามักจะเป็นคนพาล ยามเป็นหยังมา เกิดได้รับหยังมาบ่ดีนี่ มองไปทางนอก บ่เคยมองไปใส่เจ้าของจักเทื่อ บ่เคยมองไปว่าโทษเจ้าของมันมีอยู่นั่นนะ มองไปหาแต่ว่ามันอีหยังเฮ็ด มันจั่งเป็นจั่งซี้จั่งซั้น มองลางเทื่อก็มองว่าเพราะอันนั้นเพราะอันนี้ บ่มองเพราะว่าเพราะการกระทำของเฮานี่แหละ เพิ่นจั่งว่าแม้ว่าเขาได้รับทุกข์อยู่ เขาก็ได้รับโทษอยู่ เขาก็บ่เห็นโทษของตนเอง บ่เห็นโทษแปลว่ามันบ่ได้คิดมาหาเจ้าของอะ มีแต่แนมออกทางนอกนะ มีแต่แนมไปทางอื่น แนมออกไปทางอื่น ไผคือกันน่ะ แนมออกไป คันเป็นคนพาลได๋ เป็นเอิ้นว่าบ่เข้าข่ายในลักษณะว่าบ่ตรวจตราเบิ่งเจ้าของ จั่งว่าหลักธรรมที่อาจารย์เว้าเมื่อวาน เพิ่นว่าคฤหัสถ์ต้องมีการเพ่งโทษตนเอง เพิ่นว่า จั่งสิบ่เป็นคนพาล เพ่งโทษตนเองแปลว่ามองหาบกพร่องเจ้าของ ถ้ามันเกิดหยังขึ้นก็มองหาเหตุ เฮาสิได้แก้เหตุจั่งซั้นน่ะนะ แนมหาเหตุล่ะ ให้ฮู้จักผล ผลมันเกิดขึ้นก็ฮู้จักว่าเหตุมาแต่ไสน้อ คิด ก็คือการเพ่งโทษ เพ่งโทษคือหาแก้หม่องแก้ไข คำว่าเพ่งโทษเจ้าของ เพ่งโทษเจ้าของบ่คือผู้อื่นเพ่งโทษ มันสิได้หาแก้ไขหม่องแก้ไขนะ มันเป็นจั่งซี้เพราะอันใดนี่ เพิ่นเอิ้นว่าเพ่งโทษ บ่แม่นเพ่งโทษน้อยเนื้อต่ำใจเศร้าหมองผูกคอตาย บ่แม่นจั่งซั้นเด้ ตัวนั้นบ่แม่นเพ่งโทษ ตัวนั้นเอิ้นว่าท้อแท้ คำว่าเพ่งโทษบ่แม่นท้อแท้เด้ ท้อแท้ ท้อถอย มันกับเพ่งโทษบ่คือกันเด้ เพ่งโทษนี่คือพยายามสิพัฒนา การเพ่งโทษคือการพัฒนา เพ่งโทษคือจุดบกพร่อง มองหาจุดบกพร่องตนเอง ส่วนท้อแท้ บ่แม่นมองหาจุดบกพร่องเด้ เบิดอาลัยตายอยาก ท้อแท้ เบิดกำลังใจในชีวิต ลางเทื่อจนบ่อยากสู้ชีวิต เบิดล่ะ เบิดอาลัยตายอยาก เบิดความหวัง จะเฮ็ดให้ตัวเองมีความสุขได้นั่นนะ จะเฮ็ดให้ตัวเองดีขึ้นได้ เบิดสุดปานจกครก เฮ็ดโจโลอยู่ นี่เอิ้นว่าท้อถอย โจโลแปลว่าบ่มีแนวสิเฮ็ดให้เจ้าของสดชื่นเบิกบานขึ้นได้ คิดบ่เป็น บ่ฮู้จักคิด มันเป็นคนพาล ตัวนั้นเพิ่นเอิ้นว่าท้อถอย อันท้อถอยนี่ ไปทางบ่แม่นเลย ไปทางบ่ดี เทื่อก็ฆ่าตัวตาย เทื่อก็ได้กินยาระงับอารมณ์ ระงับความท้อถอย เป็นซึมๆ เบ้อๆ ไป แนมเบิ่งเบิ่งหมู่เบิ่งก็คือสิเป็นบ้าไปจั่งซั้นนะ พวกนี้ท้อถอย พวกนี้เบิด มันเบิดความคิด เบิดสติปัญญาไปเลยนะ ท้อถอย แต่ว่าเพ่งโทษบ่แม่นจั่งซั้นเด้ เพ่งโทษนี่คือการมองหาความผิดของตนเอง เพ่งโทษคือการพัฒนา เพ่งโทษมันมีความดีอยู่เด้ แต่ว่าคันใช้บ่ถืกมันผิด คือคำเพ่งโทษนี่ คันเพ่งโทษคนอื่นนี่ไปเรื่องใหญ่เลยบัดนี้ เพ่งโทษคนอื่นก็กลายเป็นคนพาล แต่คันเพ่งโทษตนเองกลายเป็นคนพัฒนา กลายเป็นคนแก้ไข คนดีชอบแก้ไข เพิ่นว่า คนจั่งไรชอบแก้ตัว เพิ่นว่า หลวงปู่เหลี่ยม คนดีชอบแก้ไข คนจั่งไรชอบรวย แก้ตัวมันบ่เข้า มันบ่ขัง มันต้องใช้คำว่ารวยเนาะ แม่พ่อออกแม่ออก คนดีนี่คือการเพ่งโทษตนเองแก้ไข เห็นโทษแล้วก็แก้ไข แต่ว่าคนจั่งไรใส่รวยเอาเด้ รวยไว้เพิ่นเกี่ยวนะ รวยคือบ่ยอมรับความผิด รวยคือบ่ยอมสิแก้ตัว บ่ยอมสิปรับปรุง บ่เพ่งโทษ บ่เห็นโทษเจ้าของ เห็นแต่โทษผู้อื่นเด้ มันเป็นคนพาลนี่ การที่เพ่งโทษ คฤหัสถ์เพิ่นยังว่าเพ่งโทษ เพ่งโทษเจ้าของ มีกรรมหยังเกิดขึ้นก็มอง มีหยังเกิดขึ้นก็มอง มองเข้าไปหาเจ้าของ คิดถึง ระลึกถึง คันคิดมันสิพ้อ อันใดสิเกิดขึ้นกับตนเอง แต่คิดพิจารณาเบิ่งแล้วจะเห็น เอ๊ะ แต่ผู้มีหลักความเชื่อ มีหลักศรัทธา บ่เห็นปัจจุบันก็เห็นในอดีตละ ส่วนใหญ่ก็ในปัจจุบันนี่แหละเนาะ พ่อออกแม่ออก ส่ำพ่อออกแม่ออกเป็นอยู่คุมื้อละ เจ็บไข้ได้ป่วย ปวดแข้งปวดขา ปวดหัวตัวร้อน เพิ่นว่า เป็นหยังครูบาอาจารย์ เพิ่นว่า คือปวดคือเจ็บแท้ มีหยังให้ซ่อยบ่ข้าน้อย เนาะ โอ้ย เป็นหยัง คำว่าเป็นหยังนี่ที่เขาเอิ้นว่าบ่เพ่งโทษเจ้าของ เป็นหยัง บาปหยังกรรมหยัง เพิ่นยังว่าไปอีกเด้ลางคน ยังหนักเข้าไปอีก บาปหยังกรรมหยัง เพิ่นว่า จำหลวงปู่เพิ่นว่าอ่าน สันพาทุบหัวกบทุกครั้ง อนิจจังอนัตตา เพิ่นว่า อนิจจังมันก็จังเขาเลย นี่แหละเขาเอิ้นว่าคนบ่เห็นกรรม คนบ่เห็นกรรม คนพาล แม้นได้รับกรรม เสวยกรรมอยู่ก็บ่เห็นกรรม เพิ่นว่า มันเป็นจั่งซั้น นี่ลักษณะอาจารย์เลยอยากให้เพ่งโทษเจ้าของเบิดทุกคน คนเฮาต่างคนต่างเพ่งโทษตนเอง แล้วก็แก้ไขตนเอง บ่แม่นท้อแท้เด้ บ่แม่นเพ่งโทษแล้วก็จำยอมว่าเฮาเป็นจั่งซี้ เฮ็ดแนวอื่นบ่ได้ นั่นพวกนั้นพวกจำยอม พวกเบิดสุด พวกเบิดความคิด เบิดสติ เบิดปัญญานะ จำเป็นจะต้องเฮ็ด จำเป็นจะต้องทำ เพิ่นว่า อันทำแนวมันบ่ถูกนั่นล่ะ นี่ล่ะปัญหาใหญ่ ลูกเต้าเหล่าหลาน พ่อแม่คือกัน ผัวคือกัน เมียคือกัน มันจำเป็น เพิ่นว่า จำเป็นต้องกินได้เหล้า เพิ่นว่า จำเป็นต้องกินได้หมาก ลูกเต้าเหล่าหลานก็จำเป็นต้องหลบไปโรงเรียน จำเป็นต้องเที่ยว เป็นคนหนุ่ม เพิ่นว่า ความจำเป็น นี่คือความบ่เห็นโทษ บ่แก้ไข ลางคนก็เห็นว่ามันผิดอยู่ หั้งจำเป็น บ้านเขาเป็นจั่งซี้เบิดนั่นล่ะ เพิ่นว่า นี่คือจำเป็น มื้อนี้อาตมาสิบอกความหนึ่งเด้อ พ่อออกแม่ออกทุกคน สิบอกความหนึ่ง หม่องแก้ไข หม่องเห็นโทษแล้วก็แก้ได้ บอกว่าความจำเป็นนี่มันเกิดจากอิหยัง พ่อออกแม่ออก หรือลูกเต้าเหล่าหลานคือกันล่ะ ผู้ใดคือกัน ผู้ใหญ่คือกัน ผู้น้อยคือกัน ที่เฮ็ดผิดอยู่นี่ เฮ็ดแก้ไขบ่ได้นี่ เพราะความว่าจำเป็นนี่ล่ะ มันจำเป็นต้องตั๋วเด้ ผู้มักตั๋วก็เล่น มันจำเป็นต้องเล่น ผู้มักเล่น ผู้มักเที่ยว มันจำเป็นต้องเที่ยว ผู้มักกิน มันจำเป็นต้องกิน เพิ่นว่า นี่ล่ะ ความจำเป็นนี่คือความจำยอม จำเป็นมันมาจากจำยอม เกิดจากความจำยอม จำยอมมันจากความไป คล้ายๆ ว่าไปให้ยอมแหละนะ บ่คิดสิสู้กับอารมณ์ บ่คิดสิสู้กับความบกพร่องเหล่านั้น บ่คิดสิแก้ไข บ่คิดสิเปลี่ยนแปลง บ่คิดว่าตัวเองสิจะชนะ จะเอาชนะตนเองได้ มันก็เลยเกิดเป็นความจำเป็น สรุปแล้วความจำเป็นก็เกิดมาจากความจำยอมนั่นเอง นี่ คันเฮาบ่จำยอมน่ะ มันก็บ่มีแนวจำเป็น บ่จำเป็นอีหลีเด้ คันเฮาบ่จำยอม คันจำยอมมันก็จำเป็นแหล้ว คันยอมน่ะมันก็เฮ็ดได้ติ คันยอมแล้วก็สู้บ่ได้แหล้ว สู้บ่หยังบ่ได้ สู้กับกิเลส สู้กับตัณหา สู้กับความบ่เหมาะบ่ควรนี่แหละ นี่แหละ ย้อนบ่เพ่งโทษเจ้าของนะ เพ่งไปลางเทื่อส่วนหนึ่งก็บ่เห็นเลยว่าเจ้าของผิด ผมก็ไคอยู่เด้ เพิ่นว่า จะไคอิหยัง หังว่าแต่ไค ไคแหละเจ้าของว่าไค แต่ในสายตาผู้อื่นว่าบ่ไค นี่ก็บ่เพ่งโทษ บ่เห็นโทษ เป็นคนพาล แต่ว่าโทษผู้อื่นเห็นไว แต่ผู้ใดไปเฮ็ดผิดใจหน่อยๆ นะ โอ้ย เฮ็ดบ่ได้ดังใจเจ้าของ บ่ได้ดังกิเลสเจ้าของ เว้ย บ่เห็นใจ เพิ่นว่า แม่นแท้ลูกหลานเฮาแฮ่งคักเด้ บ่ยอมเห็นความผิดเจ้าของ บ่เพ่งโทษเจ้าของ มื้อนี้อาจารย์สิบอก ยามพ่อแม่เว้านิดหนึ่ง โอ้ย สิมันบ่คือบ้านคือเมืองเพิ่น บ่คือพ่อเพิ่นแม่เพิ่น เห็นไวแต่ได้โทษพ่อโทษแม่น่ะ โทษผู้หวังดีเห็นไวไว โทษเจ้าของบ่เห็นเด้ ไปอาดลาด โทษเจ้าของนั่นบ่เห็น บ่เห็นจั่งใด แนวเจ้าของเฮ็ดบ่เหมาะบ่ควร เฮ็ดบ่ดีนั่นบ่เห็นดอก คันยามแนวใดมันบ่ได้ดังใจเจ้าของ มองไปหาคนรอบโลกพุ้นบัดนี้ มองไปหาพุ้น ผู้เขาสะดวกสบาย ผู้เขาบ่คือเจ้าของนั่นล่ะ ผู้เขาดีกว่าเจ้าของเบิดคู่อย่างนั่น ก็มามองใส่คนผู้อยู่กับเจ้าของ มองใส่พ่อใส่แม่บัดนี้ ขอเงินบ่ได้หลายก็เอาละ จะแม่นโพด พ่อเขานาให้บักหลาย แม่เขานาให้บักหลาย เพิ่นว่า โทษผู้อื่นเห็นไวขนาด บ่เห็นผู้อยู่ไกล เห็นผู้อยู่ใกล้หั่นล่ะ บัดแนวเจ้าของเฮ็ดบ่เหมาะบ่ควร บัดลางเทื่อก็ผิดหลายอย่างเด้อลูกหลานเนาะ เพ่งโทษพ่อแม่นี่ ผิดหม่องใด ยามพ่อแม่ให้เตือนหรือฮ้ายหรือจ่มนี่ ก็ว่าพ่อแม่นั่นบ่คือหมู่ บัดยามเฮาเรียนบ่ได้ที่หนึ่ง ก็คือบ่ว่าเฮาบ่คือหมู่ คือบ่เพ่งโทษเจ้าของ ตัวนี้ก็น่าจะคิดว่าเจ้าของก็มีข้อบกพร่องอยู่นั่นน่ะ ยามเฮาเฮ็ดบ่ได้ ส่ำผู้อื่นเขาเฮ็ดได้ เฮาก็ยังบ่คิดติเจ้าของ บัดยามพ่อแม่เฮ็ดให้เฮาบ่ได้ ส่ำคือพ่อแม่ผู้เขาเฮ็ดให้ได้ เฮาบัดติไวแท้ๆ เลย นี่ล่ะเอิ้นบ่เบิ่งเจ้าของ บ่มีความเพียร นี่ส่วนใหญ่เป็นจั่งซี้ สมมุติว่าไป ผู้เขาพ่อแม่มีเงินมีทองหลายแหน่ มีความพร้อมแหน่ อยากได้เท่าใดเขาก็ได้จั่งซั้นน่ะนะ เฮาบัดพ่อแม่ผู้ทุกข์ผู้ยากผู้ลำบากบัดนี้ ก็บ่ได้ส่ำเขา ได้บ่ทันใจคือเขา บ่ได้ดังใจไวปานใดก็จ่ม ของเขาละได้เบิด เพิ่นว่า นี่ เพ่งเห็นโทษไวแท้ใดบัดนี้ บัดยามเจ้าของเฮ็ดบ่ได้คือผู้เขาเก่ง เพิ่นบ่เห็นโทษเจ้าของนี่นะ เฮ็ดบ่ได้คือผู้เขาเก่ง มีหลายอย่างอยู่เด้ มีหลายแนว ยามมันเกรดตกจั่งซั้นน่ะนะ ยามมันติดล้อติดศูนย์นั่น เพิ่นบ่ว่าเจ้าของบ่เฮ็ดได้คือเขา บ่มีความมานะ บ่มีความพยายาม มีแต่สิทอดธุระบัดนี้ นี่ บ่เห็นโทษของเจ้าของ บ่เห็นนี่ ในระดับธรรมดา บ่เห็นว่าเจ้าของเกรดบ่ดี มันบ่เห็นว่าเฮาบ่คือเขา บ่เห็นว่าจักเทื่อบัดนี้ บัดยามพ่อแม่บ่คือเขา ว่าไว เห็นไวแท้ๆ เด้ เห็นเร็วนะ น้อยใจไว แม่นบ่เว้าก็เห็นนั่นน่ะ น้อยใจเฮ็ดใส่ หน้าบูดอู้ทู่ เพิ่นว่า เป็นจั่งซั้นอยู่บ่ลูกหลานเนาะ เป็นจั่งซั้นอยู่เด้ อาจารย์ว่า ส่วนใหญ่มันอยากเป็นจั่งซั้นนั่นนะ คันแม่นอาจารย์เดาผิดก็อย่าเคียดให้อาจารย์เด้อ มันอยากเป็นแนวนั้นนั่นนะ บัดยามไปเฮ็ดให้พ่อแม่เสียเงินเสียทองย้อนบ่เห็นดอก บัดยามพ่อแม่ขัดใจนิดเดียวเห็นปั๊บโลด เคียด เขางอแง่งๆ เฮ็ดใส่ทันที ลางเทื่อก็ไปใส่ส่ำใด ไปให้พ่อแม่ง้อ ไปให้พ่อแม่ พ่อแม่ก็เบิดท่าให้ได้ง้อ งอนคือเก่า แฮ่งได้ใจตื่ม กิเลสหลายกว่าเก่า นี่มันเป็นคนพาลเด้อลูกหลาน อย่าพากันเป็นคนพาล อาจารย์สิบอกให้ หมู่เจ้าเป็นคนพาลอยู่เรื่อยอยู่เด้ อาจารย์ว่า เป็นคนพาลนั่นคือว่าบ่เห็นโทษ บ่เห็นความบกพร่องเจ้าของนั่นนะ บัดยามเจ้าของเฮ็ดบ่ได้ส่ำผู้เขาเก่งๆ นั่น บ่เห็นว่ากูคือบ่เก่ง บ่เคยว่า บ่เคยพัฒนา บ่ค่อยมีความพยายาม มีแต่สิฮู้ว่าขี้ร้าย แฮ่งแต่เสียสิขี้ร้ายไปนั่น บัดยามพ่อแม่เฮ็ดบ่คือผู้เขารวยๆ เพิ่นโทษไวแท้เด้ โอ้ย ลูกบ้านลูกเมืองเขานั่นนะ เพิ่นว่า ยามสิไปหั้นมานี่ พ่อแม่ห้าม บัดเขาคือได้ไปนั่น เห็นโทษแล้วเด้นั่น เห็นโทษไว เห็นโทษผู้ใหม่ เห็นโทษผู้อื่น เห็นโทษผู้อื่นก็ เพิ่นจัดว่าเป็นคนพาล เพิ่นจัดว่าเป็นคนพาล เป็นกำลังของคนพาล ผู้ใดมองเห็นแต่โทษคนอื่นนั่น บ่เห็นโทษเจ้าของ คือเป็นคนบ่เพ่งโทษเจ้าของนั่น มันก็สิบ่เป็นคนสิได้แก้ไข มันก็สิเป็นคนแต่รวย คนดีชอบแก้ไข เพิ่นว่า คนจังไรชอบแก้ตัว คนจังไห้รวย เอาตัวรอดไปวันๆ รวยปุดหลุดปัดไปซั่นนา รวยปุดหลุดปัด มันหลุดแต่กับพ่อกับแม่ บ่หลุดจากจิตใจ จิตใจก็มักหมมเอาความขี้ร้ายใส่เจ้าของไปเรื่อยๆ จังซั่นน่ะนะ นี่ มันเป็นจังซั่น กันการเพ่งโทษ จังเห็นบ่เพิ่นบอกกัน กำลังของคน สตรีมีการร้องไห้เป็นกำลัง ผู้หญิงนี่มีความร้องไห้เป็นกำลัง เพิ่นว่า เป็นหยัง แฮงบ่หลายเท่าเขา เครียดมาก็ไห้เอานะ มันบ่มีแนวอื่นดีกว่านั้น เฮ็ดบ่ได้หลายกว่านั้น ไห้เอานั่นนะ แม่นจังซั่นเด้ สิไปท้าตีท้าต่อยก็สู้เขาบ่ได้ ก็เลยไห้เอา เพิ่นก็เลยว่าสตรีมีความร้องไห้เป็นกำลัง โอ้ มีความโกรธไหม ผิด ขอโทษ มีความโกรธ เครียดง่าย เครียดเร็ว อาศัยแต่ความเครียดเป็นใหญ่อะนะ แล้วก็เด็กน้อยมีความร้องไห้เป็นกำลัง ว่ามันเฮ็ดหยังบ่ได้ มันก็ไห้เอา ตกจากท้องแม่ มันทุกข์มันก็ไห้ อยากไปอยากมาก็ไปบ่ได้ ก็เลยไห้เอานั่นนะ คนพาลมีความเพ่งโทษเป็นกำลัง เพิ่นว่า บัณฑิตมีการไม่เพ่งโทษคนอื่นเป็นกำลัง เพิ่นว่า เพ่งโทษ คนพาลนี่เห็นแต่โทษผู้อื่นดอก แล้วคนเฮาถ้ามาแก้จุดนี้นี่ มันก็ดีขึ้นทุกคนเด้ ดีขึ้นในครอบครัวเฮานี่ล่ะ มาแก้จุดที่ว่าเพ่งโทษนี่ล่ะ รู้จักเพ่งโทษตนเอง มันก็สิได้แก้ไขตนเอง ก็สิได้ข่มตนเอง ก็สิได้อดใจตนเอง เฮ็ดให้มันถูกต้อง เมื่อมีการเพ่งตรวจเบิ่งเหลียวเห็น มันก็สิได้มีหม่องแก้ไขนี่ ธรรมชาติของกิเลส ธรรมชาติของคนพาลมันก็บ่เห็นแล้ว โทษคนอื่นท่อภูเขา โทษเฮาท่อปลายผมนี่นะ มันบ่เห็นน่ะนะ มันทำใจ มันเป็นจังซั่นน่ะ มันก็เลยมีปัญหากัน มีปัญหา เพราะว่าต่างคนต่างบ่เห็นหม่องสิแก้ไข เห็นแต่ผู้อื่น ก็สิไปแก้แต่ผู้อื่น บ่เห็นเจ้าของจังซั่นน่ะนะ บ่เห็นความบกพร่องเจ้าของ คันความบกพร่องเจ้าของ คันหมู่มาเห็น หมู่มาเว้าก็เกิดอารมณ์ที่ว่าบ่ปกติล่ะ เกิดความแสดงออกทางพฤติกรรมทางอารมณ์ พฤติกรรมทางอาการ แสดงความหดหู่บ้าง แสดงความท้อถอยน้อยใจบ้าง นี่สำหรับคนผู้ส่ำหนึ่งนะ น้อยใจ คันผู้หยาบขึ้นไปแน่ก็เฮ็ดใส่ แสดงพฤติกรรมฮ้ายด่า แสดงอาการบ่พอใจออกทางกายวาจา ก็เลยกลายเป็นบ่ค่อยมีความสุขนำกัน เหตุมันเพราะบ่เพ่งโทษเจ้าของเด้อ พ่อออกแม่ออก ลูกหลานทุกคนนั่นล่ะ โดยเฉพาะอยากฝากลูกฝากหลานนี่ล่ะ ยามมื้อเช้าจั่งสิฝากลูกฝากหลานไปโรงเรียน มื้อนี้บ่ได้ไปโรงเรียน ฟังเทศน์อาจารย์บ่ล่ะนี่ ลุกมาฟังอยู่บ่นี่ ฟังเด้ มื้อนี้บ่ได้ไปโรงเรียน สินอนตะเว็นขึ้นเคิ่งฟ้าจั่งลุกนั่นก็ โอ้ย ถ้ามันจะจ่มให้แม่ให้พ่อ ซื้อเกิบให้ก็บ่งาม ซื้อเสื้อให้ก็บ่ได้ของใหม่ เงินก็บ่ให้หลายคือเพิ่น แม่นเบิดนั่นแหละ เห็นแต่โทษเพิ่น คันเพิ่นใช้แหน่ก็เครียด สิไปหั้นมานี่ บางครั้งบางทีเพิ่นขัดจิตขัดใจแหน่ก็น้อยใจ เศร้าใจ แสดงพฤติกรรมออกมาในทางที่บ่ถูก บัดแนวเจ้าของขี้ร้าย นอนตื่นสวยก็บ่เห็น เรียนหนังสือบ่เก่งก็บ่เห็น บ่เก่งก็บ่ว่าดอก บ่แม่นบังคับให้ได้ที่หนึ่งดอก แต่ให้มีความพยายาม ไอคิวสมองคนบ่เสมอกัน แต่เฮาก็ให้เห็นว่าเฮาคือบ่เก่งคือเพิ่น เฮาก็ได้มาข้อเปรียบเทียบ อย่างสมมุติเฮาเกิดในตระกูลพ่อแม่เฮาบ่ร่ำบ่รวย การใช้การอยู่ การจับจ่ายใช้สอยก็บ่คือผู้เขาร่ำเขารวย เฮาก็เห็นว่า เออ เฮาบ่ได้เป็นคนรวย ก็คือกันกับเฮาเห็นว่าเฮาบ่เป็นคนสมองดี ก็ว่าจั่งซั้น มันก็สิลงตัวพอดี สิบ่เกิดความน้อยใจ สิบ่เกิดความเศร้า สิบ่เกิดความ คือกันกับเฮานี่ มีปัญหา มีปมด้อย สิบ่เกิดปมด้อยหั้นนะ ปมด้อย ที่เขาว่าปมด้อย ปมด้อยนี่เป็นหยังไง มันเห็นว่าผู้อื่นเฮ็ดบ่ดีกับเจ้าของหั้นนะ มันก็เลยเกิดปมด้อย เกิดปมด้อย เพิ่นว่ามันเป็นเด็กมีปัญหา ไอ้จริงปมด้อยมันเกิดจากความบ่เห็นความผิดตนเองนี่ล่ะ เห็นความผิดของเจ้าของ ความผิดของเจ้าของมันมีเบิดเด้ มีทุกคน ถ้าคนเข้าใจ คนมีศรัทธานี่มันสิเห็นความผิดของเจ้าของเบิด เพราะทุกคนมีความผิดเบิดจั่งได้รับผิด มีความผิดเบิดเด้จั่งได้รับผิด คันเว้าถึงความเชื่อ มีความผิดจั่งใด๋ ห้วย มันก็มีความผิดเบิดแหละเว้ย มันจั่งมีได้รับผิด คำว่าได้รับผิดคือได้รับสิ่งที่ตนเองบ่พึงปรารถนานี่ล่ะ ส่ำผู้เฮาสมมุติรวมแต่อาจารย์ผู้เว้าพี้ละวะ เกิดขึ้นมาทุกข์มายาก บ่ร่ำบ่รวย หากินฝืดเคืองลำบาก ตั้งวัดตั้งวาก็อืดๆ ฝืดๆ เคืองๆ บ่คือผู้เพิ่นมีบุญมีบารมี มันก็มีความผิดคือกันนั่นแหละ คันไปคิดว่า โอ้ย บ่คือบ้านเพิ่น มันก็แม่นแหละเว้ย ก็ทุกข์คือกันเด้ คันคิดว่ามันมีความผิดคือกัน เฮาผิดหยัง ผิดมันบุญบ่หลาย บารมีบ่หลาย สร้างบุญไว้บ่หลาย จั่งซั้นมันก็จบแล้วเด้ ปมด้อยก็หายไป กลายเป็นคนเบิดปมด้อย กลายเป็นคนบ่มีปัญหา คันบ่คิดเห็นนี่ โอ้ ลางคนเกิดขึ้นมาบ่เคยเฮ็ดผิดจักเทื่อ บ่เคยบกพร่องจักเทื่อ มันเป็นคนดีอยู่นะ เว้าง่ายๆ ซะ แต่ก็อยู่ในหม่องบ่ดี อยู่ในหม่องบ่เหมาะ เป็นหยังเกิดมาเป็นลูกกำพร้ากำพร้อย เป็นลูกที่ เป็นคนที่ว่าคล้ายๆ ว่าบ่ค่อยได้รับสิ่งอำนวยความสะดวกเสมอกันกับผู้เขาเจ้าต่างมั่งมีจั่งซั้น ถ้าเฮาสิไปคิดว่าเฮานี่บ่คือหมู่ เฮานี่น้อยใน เฮานี่เป็นจั่งซั้นจั่งซี้ บ่ได้จั่งซั้นจั่งซี้ คิดแต่เรื่องบ่ได้ บ่คิดถึงเรื่องโทษที่มันบ่ได้ บ่คิดถึงว่าเฮาก็มีความบกพร่องแล้ว เกิดมาจั่งซี้ก็แสดงว่าเฮาเป็นคนบ่มีบารมี เป็นคนทำเหตุมาแต่เก่าเนี่ย มันก็มีความผิด เฮาก็สบายใจ สิได้ตั้งโต สิได้เป็นคนบ่มีปมด้อย สิได้เป็นคนเข้มแข็ง สิได้เป็นคนเข้มแข็งหั้นนะ เข้มแข็งบ่ท้อแท้นั่นนะ คันบ่เพ่งโทษเจ้าของ บ่เห็นโทษเจ้าของ มันบ่ค่อยเข้มแข็ง บ่ค่อยเป็นคนแข็งแกร่ง มันสิเป็นคนท้อแท้ ท้อถอย น้อยใจ เกิดปมด้อยง่าย มีปัญหา มีปัญหาในความรู้สึกเศร้าหมองบ้าง แสดงออกทางพฤติกรรมบ่ดีบ้าง สิ่งเหล่านี้เกิดจากความเฮาบ่มองถึงโทษ มองบ่เห็นความบกพร่อง แค่บกพร่องในโลกปัจจุบันนี่เฮาก็บ่เห็น บางทีบ่เห็น ที่คือจั่งอาจารย์ว่า ที่บัดยามพ่อแม่ให้เงินบ่หลายก็เครียด ลูกเพิ่นคือได้หลายแท้ คิดไป บ่เว้าก็คิดไปนะ เขาคือได้มื้อละ 100 200 เฮาคือได้มื้อละ 10 มื้อละ 5 ว่าซั่น บาดเทื่อเจ้าของเรียนหนังสือเขาได้เกรด 4 เฮาคือได้เกรด 1 เฮาคือได้รอง บ่คิดถึงหั้นนะ คิดถึงก็บ่แม่นว่าเฮาเฮ็ดบ่ได้ ก็ยอมรับอยู่ว่าเฮ็ดบ่ได้ ปัญญาบ่ถึง เฮาก็ต้องมายอมรับนำว่าพ่อแม่เฮาทุกข์ พ่อแม่เฮาบ่รวย คือกันกับเฮายอมรับว่าปัญญาเฮาบ่ดีนั่นล่ะ ความคิดเฮาบ่เก่ง เฮาเกิดมาสติปัญญาบ่เฉียบแหลม แม่นสิ มันก็ได้ส่ำนี้ เฮาก็ยอมรับความคิดของเฮาส่ำนี้ ก็ยอมรับฐานะของครอบครัวเฮาไปนำอีก ถ้าจั่งซี้แล้วมันก็เกิดความสบายใจ เกิดความบ่น้อยใจ เกิดความเห็นโทษ เกิดความเห็นความจริง เฮาเห็นความจริงในตัวเฮา เฮาก็สิเห็นความจริงในสิ่งที่รอบข้างเลย เห็นความจริงในตัวเฮา เฮาก็สิเห็นความจริงในสิ่งที่รอบข้าง แล้วเฮาก็สิเป็นคนบ่ท้อถอย เป็นคนมีมานะ มีความอดทน มีความบากบั่น มีความพัฒนา มีความแก้ไข ปรับปรุงตนเองสิเดินทางไปสู่ความดีต่อไป เดินทางไปสู่ความเจริญได้ ถ้าเฮาบ่เห็นความจริงในตัวเองน่ะ คือเป็นคนบ่เบิ่งโทษเจ้าของนี่ล่ะ มันก็บ่เห็นความจริงกับสิ่งรอบข้างเฮานั่นนะ บ่เห็นเด้ ความจริงกับสิ่งรอบข้างบ่เห็น คันเฮาบ่เห็นความจริงในตัวเฮา มันบ่ยอมรับ มันล่ะ เขาเอิ้นว่ามันบ่เห็นโทษ เป็นคนพาล มันก็เลยบ่ค่อยดีปานใด ถ้าบ่เห็นความจริงในตนเอง มันก็บ่เห็นความจริงในสิ่งรอบข้าง อยากได้ในสิ่งที่คนอื่นเขาอยากได้ คนที่เขาพร้อมเขาได้ เฮาก็อยากได้ นี่ล่ะปัญหาตัวนี้ล่ะมันหลาย ลูกผู้เขามีเงินซื้อรถให้ขี่ ลูกเฮาผู้บ่มีเงินก็มาขู่ให้แม่ผู้ทุกข์ๆ ซื้อให้ขี่อีก ทุกข์จั่งใดผู้ติดหนี้นี่นะ ซื้อให้ขี่ ขี่แล้วเขาปาดล้อ เขาบ่อึด เฮาก็ไปปาดล้อนำเขาอีก นี่ เฮาก็คิดว่าเขายังเฮ็ดได้ เฮาก็เฮ็ดได้นี่ บาดนี้ สิ่งเขาเฮ็ดได้ คือเขาเป็นคนเก่งๆ เฮาก็บ่เหลียวใส่ผู้เขาเก่งๆ เขาบ่คิดว่าเขาเฮ็ดได้ กูต้องเฮ็ดได้ บ่คิด บาดนี้ เป็นหยังจั่งบ่คิด มันบ่เห็นโทษเจ้าของ มันบ่เห็นจุดบกพร่องเจ้าของ มันก็เลยบ่ได้แก้ไขเจ้าของ มันสิแก้แต่ผู้อื่น แก้คนอื่น ส่วนใหญ่มันสิแก้พ่อแก้แม่นะ แก้พ่อแก้แม่ใส่ใจเฮานี่ล่ะ มันสำคัญ สำคัญหลายแฮง ตัวนี้ปัญหาใหญ่เลย บ่แก้พ่อแก้แม่ใส่ใจเจ้าของ คันเป็นลูกเป็นหลานน่ะนะ บ่แก้เจ้าของใส่คำสอนของพ่อแม่ คันพระก็แก้ครูแก้อาจารย์มาเฮ็ดนำเจ้าของ บ่แก้เจ้าของไปเฮ็ดนำครูนำอาจารย์น่ะนะ แก้ข้อวัตรมาใส่เจ้าของ บ่แก้เจ้าของไปใส่ข้อวัตร ลูกหลานเฮาก็คือกันนะ ความรู้สึกมันสิแก้พ่อให้มาเฮ็ดนำเฮา แก้แม่มาเฮ็ดนำเฮา มาเอาใจเฮา มาเฮ็ดตามใจเฮามัก บ่แก้ใจเฮาให้เป็นไปตามคำเว้าคำกล่าว บ่เฮ็ดไปตามความถูกต้อง แก้ความดีมาใส่ความผิดได้เนี่ย แก้ความผิด บ่แก้ความผิดไปใส่ความดี นี่คือคนบ่เห็นโทษ คนบ่เพ่งโทษเจ้าของ มันเป็นคนพาล มันก็เป็นปัญหาคืออย่างเพิ่นว่านั่นล่ะ รถเห็นทางเลี้ยวแล้วบ่เลี้ยวรถนำทาง ให้ทางมาเลี้ยวนำรถ มันก็ถึงความหายนะนะ จิตเฮา ใจเฮานี่ก็คือกันล่ะ จั่งซั้นอาจารย์อยากฝากให้เป็นคนเห็นโทษเจ้าของนำแหน่ เหลียวเบิ่งข้อบกพร่องเจ้าของ พิจารณาตรวจตาเบิ่งเจ้าของ เฮาอยู่นี่มีหยังบกพร่องแหน่ ทุกๆ คนนี่ล่ะ พ่อออกแม่ออกอยู่นำกันคือกัน พ่อบ้านนี่ก็คือกันล่ะ เจ้าของเห็นแต่โทษว่าเมียจ่ม สมมุติเมีย เมียจ่ม เมียด่า เมียฮ้าย ก็ว่าแต่จ่ม บ่คือเมียบ้านเมียเมืองเพิ่น เพิ่นบ่คือเบิ่นบ้านคือเมืองเพิ่น เพิ่นว่า หาแต่เรื่องสิเบื่อ หาแต่เรื่องสิหน่าย หาแต่เรื่องสิเปิด สิหน่าย สิอิ่ม หากบ่คือว่าเป็นหยังเขาจั่งจ่มนี่ก็ผิดคือกัน ผิดเป็นหยัง บ่จ่มจั่งใดล่ะ แนวไปกินเหล้าก็จ่มติล่ะบัดนี้ ก็ว่าเจ้าของนี่บ่ผิด บ้านเขาก็ยังกินพุ้นน่ะ เอาบ้านเขาผู้ดีก็คือบ่เฮ็ดนำ นี่ล่ะคือบ่เห็นโทษ คันเมียจ่มว่ากิน โอ้ย บ้านเมืองเขากินเบิดบ้านล่ะ เพิ่นว่า ก็เห็นแต่โทษเมีย พ่อออกเด้ เห็นแต่โทษเมียว่าบ้านเขาก็กินเบิดบ้านเบิดเมือง ยังสิโพดแต่โต เอ้า บัดบ้านเพิ่นผู้บ่กินก็คือบ่เบิ่ง ผู้เพิ่นบ่กินก็มี อ้าว ผู้บ่กินก็มีอยู่เนี่ย แสดงว่าเฮาก็มีความผิด เฮาก็สิได้พัฒนาตนเอง คันแนวไปคิดแต่ผู้เพิ่นกินก็เบิดบ้านนั่นล่ะ เพิ่นว่า มันบ่เบิด ผู้บ่กินก็มีบัดนี้ คันมาเห็นแต่ว่าเมียก็บ่คือเมียเพิ่น บ้านเพิ่น เพิ่นน่ะ บัดผู้เพิ่นบ่กินก็มีอยู่บัดนี้ เฮาก็คือบ่คือเพิ่น ผู้เพิ่นดีบุ ก็ว่าจั่งซี้ มันก็ได้พัฒนาเจ้าของเด้ ได้พัฒนาเจ้าของ คือมันได้เห็นโทษเจ้าของในเรื่องของครอบครัวดอกหว่าตัวนี้ เรื่องของธรรมะอยู่ในเฮือนในซานเฮานี่ล่ะ ม่วนนี่ล่ะ สิเฮ็ดให้เฮาอยู่เย็นเป็นสุข สิเฮ็ดให้เฮาอยู่เย็นเป็นสุข ได้รับความสุข ทำมาหากิน อย่างที่เว้าไปถึงมรรค เว้าถึงผล พ้นจากทุกข์ ก็บ่ทันฮู้เรื่องของทุกข์นี่ล่ะ นี่ ก็เป็นจั่งซี้ ถ้าเพ่งโทษ จั่งว่าอาจารย์เว้าว่าอยากให้เพ่งโทษ คฤหัสถ์ พระพุทธเจ้าเพิ่นบอกว่าให้เพ่งโทษ ถ้าเห็นโทษแล้วมันก็สิมีธรรมของคฤหัสถ์เกิดขึ้นมา ซื่อสัตย์ ข่มใจ ขัน อดทน จาคะ มันก็สิเกิดขึ้นติ ความซื่อสัตย์ก็สิตั้งอยู่ในตัวเฮา ความข่มจิตข่มใจก็สิได้ข่ม เป็นหยังข่ม มันฮู้ว่าเจ้าของผิด ความอดความกลั้นมันก็สิได้อด เป็นหยัง มันฮู้จักว่าเจ้าของผิด คันแนวบ่เหลียวเบิ่งโทษเจ้าของ บ่ฮู้ว่าเจ้าของผิด มันก็บ่มีแล้ว ซื่อสัตย์ สัจจะก็เสื่อมไป สิข่มใจเจ้าของ มันสิข่มหยังแน่ มันว่าแต่เจ้าของถูก สิอดเฮ็ดหยัง มันว่าแต่เจ้าของถูก มันว่าแต่ผู้อื่นผิด มันก็สิให้ผู้อื่นเพิ่นติข่ม สิให้ผู้อื่นเพิ่นติอด สิให้ผู้อื่นติเซา มันก็เลยบ่เข้ากับธรรมของคฤหัสถ์ คฤหัสถ์ต้องมีธรรม เพิ่นว่าธรรมสี่ประการ สัจจะ ธรรมะ ขันติ จาคะ เพิ่นว่า ธรรมที่คฤหัสถ์พึงปฏิบัติ เพิ่นว่า พึงปฏิบัติจั่งสิถึงความเจริญ อยู่เย็นเป็นสุขนำกันได้ เพิ่นว่ามีสัจจะ ความซื่อสัตย์ต่อกัน เพิ่นว่า แล้วก็มีความข่มใจเจ้าของ แล้วก็มีความอดกลั้น บ่ข่มแต่ใจผู้อื่น แล้วก็มีสละจาคะ สิ่งเป็นข้าศึกต่อความจริงใจ สละจาคะ ความรู้สึกที่สิ่งจะทำให้เกิดความ ที่เฮาตั้งใจไว้คือสัจจะนะ สละออกอารมณ์ที่มันเป็นสิ่งจะทำให้สิ่งเหล่านั้นเสื่อมไป ธรรมของคฤหัสถ์สี่ประการนี่มันสิเอามาเกิดขึ้นมีขึ้นในใจเฮาได้ ก็ต่อเมื่อเฮาเป็นผู้เพ่งโทษเจ้าของ คันเฮาบ่เห็นโทษเฮา สิให้เฮาข่มใจก็บ่ข่มเด้ คันว่าเจ้าของถูกมันบ่อยากข่มเด้ บ่เห็นว่าเจ้าของผิดจักเทื่อ มันก็บ่ข่มแต่ใจ สิให้ผู้อื่นผู้ที่แก้ไขข่มใจอดทน นี่ล่ะ เป็นจั่งซี้เด้ เป็นแนวนี้ อันแนวหนึ่งขี้คร้านงาน บ่อยากเฮ็ด บ่สู้อยากสู้งาน ก็ว่าแต่เจ้าของทุกข์ ก็บ่ว่าเจ้าของดุ ขี้คร้านเฮ็ด ใช้จ่ายเปลือง บ่เหลียวเห็นโทษจักเทื่อ ก็บ่ได้แก้ไขจักเทื่อ พู้นก็โทษไปทางใหม่เด้ มันโทษว่าบ่มีมูล บ่มีมั่ง บ่มีสมบัติสืบทอด ว่าไปอีก ก็บ่คิดว่าเจ้าของกินเปลือง ใช้เปลือง เฮ็ดหามาน้อย ใช้จ่ายหลาย ก็บ่โทษเจ้าของอีกคือเก่า บ่แก้ไขอีกคือเก่า แนวหนึ่งมันเฮ็ดอยู่มันก็บ่ได้ บ่ดิบบ่ดี เฮ็ดจั่งใดก็บ่ขึ้น เฮ็ดจั่งใดก็บ่มี เฮ็ดจั่งใดก็บ่ต่างเก่า ก็ว่าโทษ บ่โทษเจ้าของอีกคือเก่า ก็บ่โทษว่าเจ้าของนี่บ่มีบุญ บ่มีบารมีอีกคือเก่า นี่มันเป็นเรื่องของการบ่โทษเจ้าของ บ่เบิ่งเจ้าของนี่ผิดหลาย การบ่เห็นเจ้าของนี่ผิดหลาย ตั้งแต่เบื้องต้นจนไปถึง ตั้งแต่ปัจจุบันจนไปถึงอนาคต ตั้งแต่ภพนี้จนไปถึงภพหน้า ตั้งแต่เด็กน้อยจนถึงผู้ใหญ่ ตั้งแต่เป็นลูกเป็นหลานจนถึงเป็นพ่อเป็นแม่ เป็นพ่อคนแม่คนไปพุ้นละวะ คันบ่เพ่งโทษมันไปไสก็บ่เจริญ ไปไสก็บ่ดีนะ ไปวางไว้หม่องใดก็หนักอยู่หม่องหั้นโลดเด้ คันคนบ่เบิ่งโทษเจ้าของ ไปปลงไว้หม่องใดก็หนัก เสียเคราะห์บ่ตก คันผู้ใดบ่เพ่งซะเลย บ่เห็นโทษเจ้าของซะเลยนั่นนะ เอิ้นว่าเสียเคราะห์ยากนะ เอาไปวางไว้ไส มันก็สิให้แต่หมู่เฮ็ดนำเจ้าของอยู่พอปานนั้นน่ะนะ สิให้แต่หมู่เอาใจเจ้าของอยู่พอปานนั้น ผิดปานใดก็บ่เห็นว่าเจ้าของผิด ขี้ร้ายปานใดก็บ่เห็นว่าเจ้าของขี้ร้าย มีแต่สิให้หมู่มาสนองอารมณ์ สนองกิเลสตัณหา สนองอารมณ์เจ้าของโง่ๆนั่นนะ คันเขาบ่สนองก็เฮ็ดจั่งใดบัด ทำร้ายตนเอง ประทุษร้ายเจ้าของเด้ คันเขาบ่สนองเป็นจั่งใด เฮ็ดไปแล้วประทุษร้ายตัวเอง ประชดสังคม มันจะประชดสังคมอีหยัง มันก็ทำร้ายเจ้าของ เฮ็ดไปแต่ละขี้ร้ายขี้เลไปติบัดนี้ ขี้ร้ายในความรู้สึกนั่นนะ สิขี้ร้ายกว่าเก่าหั้นนะ แทนที่สิเฮ็ดให้รู้จักว่าเจ้าของเขาเฮ็ดจั่งซี้บ่ได้ มันขี้ร้ายแล้ว ยังไปขี้ร้ายกว่าเก่า ขี้ร้ายกว่าเก่า เฮ็ดขี้ร้ายกว่าเก่าบัดนี้ กินก็กินหลายกว่าเก่า แนวมันขี้ร้าย เที่ยวก็เที่ยวหลายกว่าเก่า แนวมันบ่ดีนะ นี่เขาเอิ้นว่าคนบ่เห็นโทษเจ้าของ หาความเจริญบ่ได้ หาความเจริญบ่ได้ เป็นหยังจั่งหาบ่ได้ มันเป็นคนพาลนั่นน่ะ คนพาลมันเลยบ่ฮู้หม่องสิแก้ไข คันบ่ได้แก้ไขแล้วมันก็บ่ได้ดีขึ้นเด้ ความดีมันเกิดจากความแก้ไขเด้ เกิดจากความแก้ไข เกิดจากความพัฒนา ถ้าเฮาบ่เห็นโทษเฮา เฮาก็บ่ได้แก้ไข มันก็บ่ดีขึ้น เพราะเป็นหยังจั่งความดีมันเกิดจากความแก้ไข เพราะเฮาทุกคนเกิดขึ้นมา มันก็เป็นคนบกพร่องอยู่คู่คนนี่ล่ะ เป็นคนผิดนั่นล่ะ หลายกว่าเป็นคนถูก เป็นหยังเฮาเป็นปุถุชน คนยังหลงอยู่นั่นนะ มันก็มีความผิด ความพลาด ความบกพร่องนั่นล่ะ เป็นสิ่งที่ควบคู่กับเฮามา แต่ว่ามันก็ดีขึ้นได้ย้อนแก้ไข ดีขึ้นได้ย้อนเปลี่ยนแปลง ดีขึ้นได้ย้อนเพ่งโทษ เห็นว่ามันผิดแล้วก็ได้แก้ไข เห็นว่ามันบ่เหมาะบ่ควรก็ได้เซา จั่งซั้นน่ะนะ เห็นว่าบ่เหมาะบ่ควรแล้วก็ได้เซา มันก็เลยกลายเป็นคนดี คนดีชอบแก้ไข เพิ่นว่า มันก็ได้แก้ไข แก้ไขยิ่งๆ ยิ่งๆ ขึ้นไป แก้ไขยิ่งขึ้นจนถึงที่สุด ห่วย คำว่าแก้ไขเปลี่ยนแปลงนี่ จนถึงที่สุดเป็นพระอรหันต์พุ้นแหละ มันก็เกิดจากความแก้ไขนี่แหละ แก้ไข ทีแรกก็แก้ไขระดับนี่ละ อยู่บ้านครองเรือน อยู่เฮือนอยู่ซานกับพ่อกับแม่กับลูกกับหลานนี่นะ กับผัวกับเมีย ก็แก้ไขให้เป็นครอบครัว เป็นคฤหัสถ์ที่มีความสุขต่อกัน เอาความดีต่อกันนี่ล่ะ ให้เป็นคนดี ไปมามันก็แก้ไขขึ้นไปเรื่อย วิวัฒนาการของคนดีมันก็มีการพัฒนาแก้ไขปรับปรุง จากธรรมดาก็กลายเป็นศรัทธา กลายเป็นความเห็นความบกพร่อง ความทุกข์ ความแก่ มันก็กลายแก้ไขพัฒนาความเห็นจนเห็นความจริง กลายเป็นพระอริยเจ้าไป ย้อนแก้ไขทั้งนั้นเลย บ่แม่นย้อนว่าบ่เห็นเจ้าของน่ะนะ นี่มันเป็นจั่งซั้นดอก จั่งว่าอาจารย์เบิ่งแล้ว มันปัญหาสังคม ปัญหาบ้าน ปัญหาเมือง ปัญหาลูก ปัญหาหลาน ปัญหาพ่อ ปัญหาแม่ ปัญหาผัว ปัญหาเมีย บ่แม่นหยังดอก มันมาจากหม่องบ่เบิ่งโทษเจ้าของ บ่ปฏิบัติธรรมหม่องนี้ล่ะ จั่งว่าธรรมะเพิ่นว่าคฤหัสถ์ต้องเพ่งโทษตนเอง เพิ่นว่า คันผู้ดีแล้วก็เพ่งโทษเรื่องหยังล่ะ เรื่องพู้นแหล้ว เรื่องที่ไปทางหน้า บาปกรรมภัยเวรพู้นแหล้วบัด คันผู้ดีระดับในโลก ระดับแปลว่าทำมาหากินดีแล้ว แต่ก็มาเพ่งโทษหม่องใด เพ่งโทษหม่องนี้แหล้ว หม่องกายวาจาเฮานี่แหละ ว่าเฮาเป็นบาปเป็นกรรมบ่ อาศัยความเชื่อไปเพ่งโทษ เฮาสิได้เป็นคนมีบุญมีบารมีต่อไปจั่งซั้นน่ะนะ นี่ เรื่องเพ่งโทษนี่เป็นเรื่องสำคัญ เพ่งถูกก็เป็นประโยชน์ เพ่งผิดก็เป็นโทษ เพ่งถูกนี่เป็นคนดี เพ่งผิดเป็นคนชั่ว เว้าง่ายๆ สิซะ เพ่งถูกเป็นคนฉลาด เพ่งผิดเป็นคนโง่ เพ่งถูกเป็นบัณฑิต เพ่งผิดเป็นคนพาล นี่ เฮาทุกคนอย่าสิเป็นคนพาล อย่าสิเป็นคนโง่ อย่าสิเป็นคน อันคล้ายๆ เสื่อมนั่นนะ ให้เฮาเบิ่งโทษเจ้าของ เบิ่งแล้วก็อย่าสิท้อแท้ เบิ่งแล้วก็แก้ไข เห็นแล้วก็พัฒนา เห็นแล้วก็ปรับปรุงจั่งซั้นน่ะนะ ถ้าเฮ็ดจั่งซี้นี่มันก็ดี อยู่นำกันก็สบายสบาย โดยเฉพาะลูกหลาน แต่มามองจั่งซี้ เฮาสิเห็นใจพ่อ เห็นใจแม่เฮาทันที จะเกิดความสงสารพ่อ เข้าอกเข้าใจพ่อ เข้าอกเข้าใจแม่ทันทีเลย เฮาสิเห็นอก เห็นหัวอกหัวใจของพ่อของแม่ทันที เฮาสิกลายเป็นคนดี มีกตัญญูขึ้นทันทีทันใดเลยนะ คันบ่เพ่งโทษเจ้าของนี่กลายเป็นคนอกตัญญูขึ้นแบบบ่ฮู้โตคือกันเลย อกตัญญูแปลว่าสิบ่เห็นเลยความดีของเพิ่น เห็นแต่ความดีของเจ้าของ เห็นแต่ว่าเพิ่นเฮ็ดกับเจ้าของบ่ดี สิกลายเป็นคนอกตัญญู เฮ็ดใส่ทำร้ายน้ำจิตน้ำใจ ประทุษร้ายความคิด ประทุษร้ายความสุขของเพิ่นตลอดไป เป็นหยังจั่งเฮ็ดใส่ทำร้าย เพราะมันเห็นแต่ว่าเพิ่นผิด บ่เห็นเจ้าของผิดนั่นนะ กลายเป็นคนอกตัญญูโดยบ่รู้เนื้อรู้ตัว กลายเป็นคนมีบาปมีกรรมทำโทษ หาความเจริญใส่ตนเองบ่ได้ แต่ถ้าเฮาหันมาเบิ่งตนเอง เพ่งโทษเจ้าของ มองเบิ่งความบกพร่อง เห็นแล้วเฮาก็สิฮู้ว่าเฮาเป็นผู้ผิด เฮาก็สิฮู้ว่าเฮาเป็นผู้จะต้องแก้ไข เป็นผู้จะต้องพัฒนา คำว่าพัฒนาแก้ไข แม้มันบ่ได้ถึงที่สุด มันก็ชื่อว่าแก้ไข มันก็เป็นไปในทางที่ดีจั่งซั้นนั่นนะ อย่างขี้ร้าย ส่ำอาจารย์ว่า เห็นว่าเฮาบ่ได้คือเพิ่น พ่อแม่เฮาบ่ได้สนองความคิดคือลูกผู้อื่น เฮาก็ว่าเพิ่นผิด บัดนี้เฮาก็ไปคิดเบิ่งเฮา เฮาก็บ่ได้คือผู้เพิ่นดีกว่าเฮาหลายอย่างอยู่นั่นนะ หมู่พวกเดียวกัน เฮาก็บ่ได้คือเพิ่นดีกว่าเฮาหลายอย่าง บ่ได้หยัง ห้วย คันว่าสมองนี่ เฮาก็บ่เก่งเท่าผู้เพิ่นเก่งกว่าเฮาเด้ คันว่าเฮาเก่งแล้วก็บ่ ยังบ่เก่งเท่าผู้เพิ่นเก่งกว่าเฮาอีกหั้นนะ เมื่อคิดจั่งซั้น เฮาเฮ็ดบ่ได้ ก็บ่ได้บังคับให้เฮ็ดได้ แต่เฮาก็ฮู้ว่า โอ้ นี่ก็เป็นเพราะว่าเฮาเฮ็ดบ่ได้ สิ่งที่พ่อแม่ให้เฮาบ่ได้ตามใจที่ผู้อื่นเขาให้ได้ ก็เพราะเพิ่นเฮ็ดบ่ได้ นั่น เฮ็ดบ่ได้หยัง มีเหตุมีปัจจัยหลายแนว ฐานะโภคะ หรือความมองเห็นมุมมองของเพิ่น หวังประโยชน์แนวใด เฮาก็สิมองเห็นว่า โอ้ มันมีเหตุมีผล มันมีเหตุมีผล บางสิ่งบางอย่างเฮ็ดคือกันบ่ได้ นี่ส่ำนี่ เฮาก็เห็นโทษเฮาแล้ว เห็นความผิดในตัวเฮานำ เฮาก็สิเห็นความถูกในตัวเพิ่นขึ้นทันที ถ้าบ่เห็นความผิดในตัวเฮา เฮาสิบ่เห็นความถูกในตัวผู้อื่นเด้ บ่เห็น มันก็กลายเป็นเส้นผมบังภูเขาคือว่า โทษเพิ่นเท่าภูเขา โทษเราเท่าเม็ดงาจั่งซั้นนะ นี่ เป็นหยังมันบ่เห็นในความผิดในตนเอง มันก็บ่เห็นความถูกในผู้อื่น มันก็เลยกลายเป็นคนพาล กลายเป็นคนโง่ กลายเป็นคนบ่ได้แก้ไขตนเองไปทางหน้านะ นี่ ลักษณะจั่งซี้ คำว่าเพ่งโทษบ่แม่นเฮ็ดให้ท้อแท้ท้อถอยนะ เพ่งเพื่อให้แนมเข้าไปหาตนเอง เพื่อจะเห็นว่า ถึงเฮาเป็นคนดีธรรมดาอยู่ บ่เกเร แต่เฮาก็มองเข้าไปเห็นว่า เออ สิ่งที่คนเฮาเฮ็ดบ่ได้เสมอกันมันก็มี เฮาก็สิว่าเฮาก็เฮ็ดบ่ได้ในบางอย่างอยู่นี่ ก็แปลว่าเฮาเฮ็ดบ่ได้บางอย่างอยู่ แล้วพ่อแม่เฮาก็เฮ็ดบ่ได้นำใจเฮา คือพ่อแม่ผู้อื่นมันก็ต้องเป็นธรรมดา ก็สิเห็นความถูก ความจำเป็นของเพิ่น ส่ำที่จำเป็นของเฮาสิให้สอบได้เกรด 4 เบิดทุกวิชานี่ก็บ่ได้ ความจำเป็นของพ่อของแม่สิให้ได้ดังใจเฮาทุกอย่างก็บ่ได้ เออ แนวนี้เฮาก็สิเห็นว่าเฮาก็ผิดอยู่คือกัน เฮาก็สิได้เห็นความดีของเพิ่น แล้วเฮาก็สิเป็นคนดี มีคุณ เห็นคุณเพิ่นหลายขึ้น สิกลายเป็นคนเห็นโทษเจ้าของ เห็นคุณของผู้อื่น ก็เลยเป็นบัณฑิต ถ้าเป็นบัณฑิตมันก็เจริญ มันสิได้พัฒนาเจ้าของขึ้นไปเรื่อยๆ นี่ส่ำนี่เด้ มันนอกหนักไปกว่านั้น มัน โอ้ คิดไปเรื่องนอกเหนือไปกว่านั้นอีกก็หลายอย่าง นอกเหนือไปกว่านั้นอีกหลายอย่างเด้ หลายสิ่งหลายแนว ความตั้งใจ ความพยายามของเฮานี่ โดยเฉพาะผู้ใดบ่พยายาม บ่เห็นนี่นะ ถ้าแต่สิฮ้าย ถ้าแต่สิด่า ถ้าแต่สิเถียง ถ้าแต่สิเฮ็ดใส่นี่ ผิดหลาย ผิดจากหลักตัวนี้ล่ะ หลักจากบ่มองเบิ่งความผิดตนเองนี่นะ บ่มองถึงสิ่งที่มีอยู่ในใจเจ้าของนี่ล่ะ ส่วนใหญ่คนบ่เพ่งโทษเจ้าของนี่ ผมก็ดีอยู่เด้ หนูก็ดีอยู่เด้ ข้อยก็ดีอยู่เด้ เพิ่นว่าจั่งซั้นน่ะนะ หังบ่เห็นว่าผู้อื่นก็ดีคือกันน่ะนะ อ้าว มีหยังเนาะ เห็น เฮ็ดหยังเกาะ ตัวนั้นเป็นเรื่อง เอาก็กรรมเพิ่น กรรมเพิ่น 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 บ่เป็นหยังดอก เอาส่ำนั้นน่ะเนาะ เดี๋ยวหมู่เพิ่นสิรำคาญ เดี๋ยวหมู่เพิ่นสิรำคาญนะ ส่ำนี้ล่ะเนาะ เจริญ กะธรรมดา บางทีกะเรื่องของเพิ่น เพิ่นผิด เฮาก็บ่ผิด ก็บ่เป็นหยังดอก เฮาก็เห็นแต่โทษเฮา บ่เห็นโทษเพิ่นก็เห็น ก็เรื่องของเพิ่น เฮาก็บ่เบิ่งแหล้ว เป็นเรื่องของเพิ่น กรรมเพิ่น บางอย่างมันก็เฮ็ดบ่ได้คือกันนั่นนะ กรรมเพิ่นตัวนั้น เห็นว่ากรรมของเพิ่น เฮาก็ทำหน้าที่ของเฮาให้ถูกต้องพอดี พอดีนี่ล่ะ ทำหน้าที่เฮาถูกต้องแล้ว บางอย่าง ของในโลกนี้ ของในโลกนี้บางอย่างมันก็บ่ได้ดังใจเฮานั่นล่ะ เฮาก็ไปมองถึงความจริงที่อยู่ฟากที่แนวเฮาแนมเห็นไปอีก กรรมของเพิ่น เฮาอยากให้เพิ่นดี เพิ่นบ่ดี เฮาอยากให้เพิ่นเซา เพิ่นบ่เซา กรรมเพิ่น เฮาก็ กระทำหน้าที่ของเฮาให้ถูกต้องต่อไป ก็หน้าที่เฮาดีแล้ว เฮาก็เป็นคนดี เพิ่นบ่ดีก็ เฮาก็แก้เพิ่นบ่ได้ ส่ำทางงอ มันก็งออยู่หั่น เฮาก็แก้ทางงอบ่ได้ เฮ็ดจั่งใดเฮาสิปลอดภัย เฮาก็เลี้ยวรถนำหนทาง เฮาก็ปลอดภัย ของบางอย่างแก้ไขบ่ได้ เฮาก็ต้องมาเข้าใจตัวนี้คือกัน ของบางอย่างแก้ไขบ่ได้ สำหรับของนอกตัวเฮาเด้ ของนอกตัวเฮาแก้ไขบ่ได้เด้ ส่ำเฮาร่างกายนี่สิแก้ให้เฮาเซาเฒ่า เฮาแก่ก็แก้บ่ได้ เฮ็ดจั่งใดเฮาสิแก้ได้ เฮาก็ทำใจให้เข้าใจความเฒ่า ความแก่ ความเจ็บ เฮ็ดจั่งใด ทำใจปล่อยปลงวาง ทำจิตทำใจให้สดชื่น ให้เห็นจริง แล้วก็เป็นคนบ่ขัดแย้งต่อธรรมชาติแหน่ แต่ว่าเฮาบ่มักปานใดเด้ ความเฒ่า บ่มักปานใดเด้ ความเจ็บ บ่มักปานใดความตาย แต่ว่าทั้งๆ ที่เฮาบ่มัก เฮาก็แก้ไขบ่ได้ แก้ไขบ่ได้เป็นหยัง มันเป็นไปแล้ว มันต้องเป็นไป บาดนี้เมื่อแก้ไขของทางนั้นบ่ได้ เฮาก็แก้ไขใจเฮาให้เห็นด้วย เห็นจริง ใจเฮาก็สบายขึ้น ลักษณะที่เฮาอยู่ร่วมกัน ถ้าบางคน คนบางคน เฮาสิให้เขาดีตามความคิดเฮา เขาก็ดีบ่ได้ เขาก็ผิดอีหลี เป็นหยัง กรรมของเขาแก้ไขบ่ได้ ถึงขนาดว่าบางครั้งบางทีพ่อแม่เฮานี่ก็คือกันล่ะ ผู้บ่มีศรัทธาหยังก็เว้าอยู่ดอกว่าให้ลูกตอบแทนบุญคุณ มีศรัทธาต่อพ่อต่อแม่ ช่วยให้พ่อแม่มีศรัทธานี่ล่ะ ก็บอกให้เฮ็ด มันก็เฮ็ดได้เป็นบางคน แต่มันก็บ่ได้ทุกคน เป็นหยัง คนผู้เฮ็ดบ่ได้นี่ บ่ว่าแต่เฮาผู้ลูกสิเฮ็ดให้ล่ะ พระพุทธเจ้าก็เฮ็ดให้บ่ได้ นี่ก็คือคนผู้จั่งซั้น ก็เป็นกรรมของเพิ่นเด้ นั่นก็เด้อ เฮาก็จักสิเฮ็ดจั่งใด เบิดหม่องสิเฮ็ดคือกัน ก็เฮ็ดส่ำเฮาเฮ็ด คือเฮ็ดดี บอกต่อไป พยายามต่อไป พยายามส่งเสริมต่อไป แต่ว่าส่วนผลมันสิได้ก็อีกเรื่องหนึ่ง ผลมันสิตอบรับก็อีกเรื่องหนึ่ง คือพยายามส่งเสริม ส่งเสริม แต่เพิ่นบ่เฮ็ด ก็เฮาก็เฮ็ดถูกแล้ว หน้าที่เฮาก็ถูกแล้ว เฮาก็สบายใจเอาแล้ว คือของบางอย่างมันแก้ไขบ่ได้ แก้ไขบ่ได้ในบางอย่าง เฮาแก้เฮา นี่ลักษณะจั่งซั้น เฮาก็มาแก้เฮาให้เฮาบ่สบาย ให้เฮาสบายใจขึ้น ถ้าในกรณีจั่งซั้น ในกรณีแนวนั้น เฮาก็เฮ็ดให้เฮาสบายใจนี่ขึ้นจะดีกว่าจั่งซั้นน่ะนะ จะดีกว่า คล้ายๆ ว่า คันเพิ่นผิดกันดู๋ ตีกันดู๋ ผู้เฒ่านี่ โอ้ ผู้เฒ่าก็คักแท้เด้เนาะ 70 80 ปี ตีกัน ผิดกันนี่ก็เถียงกันนี่ก็ ผู้เฒ่านั่นก็ผิดแฮง บ่ฟังธรรมข้อนี่ล่ะ บ่เพ่งโทษเจ้าของนี่ล่ะ บ่ฟังธรรมข้อเพ่งโทษนี่ล่ะ โทษของการบ่เห็นโทษของตนเองนั่นล่ะ เฮาก็มองเป็นคุณ มองให้เป็นประโยชน์แก่ตนเอง มองให้เป็นประโยชน์แก่เจ้าของ คันเฮาเอาเพิ่นบ่ได้ เฮาก็เอาเฮาให้มันได้นะ เอาเฮาให้ได้ แต่ว่าเห็นแล้วว่าการที่บ่เห็นข้อบกพร่องตนเองมันเป็นจั่งซั้น เฮาก็มาตรวจสอบ มาเป็นผู้ระมัดระวังตัวเอง แนมตัวเจ้าของนี่นะ ระมัดระวังเฮาบ่ให้เป็นจั่งซั้นนี่ เฮาก็สิได้ความดีขึ้นไปอีก แก้เพิ่นบ่ได้ เฮาก็มาระวังตัวเฮานั่นนะ เฮาก็เห็นโทษยิ่งขึ้นไปอีก เห็นโทษของการที่บ่เห็นความผิดตนเอง เฮาก็ได้ประโยชน์ ส่ำได้ฝุ่นมาใส่ ส่ำของสกปรกนี่ เอามาใส่กกไม้ให้มันงามจั่งซี้นะ ความขี้ฮ้ายของผู้อื่น แต่คนมีปัญญาเอามาเป็นปุ๋ยแห่งความดีของเจ้าของเด้ ความขี้ฮ้ายของผู้อื่น คันคนมีปัญญาแก้เขาบ่ได้ แต่ว่าความขี้ฮ้ายของเขาเอามาเป็นปุ๋ยแห่งความดี เอามาเป็นฮอร์โมนเร่งความดีให้เฮามันเจริญขึ้น ฮอร์โมนแปลว่าสิ่งบำรุง บำรุงพืช ส่ำพืชนี่ล่ะ เอาขี้ควาย ขี้งัว สกปรก ขี้ไก่ ถึงที่สุดก็คือมูลคนนี่ล่ะ ขูด มูตรขูดนี่ล่ะ ของสกปรกแต่มาบำรุงยอดไม้ต้นไม้ให้งาม ความขี้ร้ายของคนอื่น ถ้าคนมีปัญญา คนมีบัณฑิตนี่ สิกลายเป็นปุ๋ยแห่งความดีของตนเอง ที่ทำให้ตนเองพัฒนาห่างจากความขี้ร้ายหลายขึ้นคู่มื้อ นี่ลักษณะคืออย่างแม่ออกว่านี่ก็คือกันแล้ว ถ้าเฮาแก้ไขเพิ่นบ่ได้ก็หาความขี้ร้ายของเพิ่นนั่นละ มาเป็นปุ๋ยแห่งความดี เป็นปุ๋ยแห่งความเป็นผู้มีคุณธรรมขึ้นกับตนเอง กรรมของคนเป็นจั่งซี้น้อ คนบ่มีความคิด คนบ่เห็นโทษตนเองเป็นแนวนี้ เฮาก็สิได้ระวังตัวเองหลายขึ้น ก็เลยกลายเป็นคนดีเพิ่มมากขึ้น ด้วยความบ่ดีของคนอื่น กลายเป็นปุ๋ยแห่งความดี บ่ได้ไปตีดอก บ่ได้ไปตี แต่เห็นแล้ว เห็นแล้วก็บ่เฮ็ดตาม เห็นแล้วว่า โอ้ การที่เป็นคนบ่เห็นตนเองมันเป็นจั่งซี้ บ่เห็นเจ้าของมันเป็นจั่งซี้ มีความเสียหายหลาย เฮาก็สิได้หลีกเว้นห่างไกลไปร้อยโยชน์แสนโยชน์จั่งซั้นน่ะนา ก็เลยกลายเป็นความบ่ดี กลายเป็นปุ๋ยบำรุงให้ความดีเฮางามขึ้น จั่งซี้น่ะนา บางอย่างแก้บ่ได้อีหลี อาจารย์ยอมรับว่าแก้บ่ได้ บางอย่างแก้ไขบ่ได้ หลักวิชาการคำสอนในพระพุทธศาสนา แม่นสิเลอเลิศประเสริฐปานใดก็ตาม แต่ว่าบ่แก้ได้สำหรับผู้มีกรรมอันหนา ผู้มีปัญญาอันหยาบ เว้าจั่งซี้ซะ แก้บ่ได้ บ่แม่นสมัยเฮา สมัยพุทธกาลก็เป็นคือกัน ที่เว้าไปนี่ก็คือสำหรับบุคคลผู้สิแก้ได้ ผู้สิแก้ไขได้ ผู้สิพัฒนาได้ คันเปรียบส่ำบัวก็คือบัวสามเหล่านี่ล่ะ เหล่าที่สี่นี่ค่อนข้างสิยาก นอกจากเป็นอาหารของเต่าของตาอย่างเดียว ของเต่าของปลา เหล่าสาม เหล่าอยู่กลางนี่ก็พอสิแก้ได้ แต่เหล่าหยาบที่สุดนี่ มองบ่เห็นนี่ แก้บ่ได้ ถ้าเฮาเจอกับเหล่านั้น ถ้าเฮ็ดใดก็บ่เปลี่ยนแปลง แปลว่าเหล่านั้นล่ะ เฮ็ดจั่งใด ปล่อยวาง เอาความขี้ร้ายของเหล่านั้นน่ะ มาพัฒนาเฮาให้เป็นเหล่าบัวบาน บัวเสมอน้ำ บัวพ้นน้ำ บัวเบิกบาน เอาความบกพร่องของคนที่บ่สามารถจะแก้ไขได้นั่นล่ะ มาเป็นการพัฒนาตนเอง เป็นปุ๋ย เป็นสิ่งบำรุงความดีเฮาให้งอกงามสมบูรณ์ขึ้น บำรุงคุณธรรมเฮา ผลของความบ่ดีนี่แหละ เป็นจั่งซี้ เห็นแบบมาสอนตนเอง บ่แม่นเห็นแบบเอาความรู้สึกเฮาไปใส่ เห็นแบบเอามาเตือนตน บ่แม่นเอาเห็นแบบอยากให้เขาเป็นคือตน อันเป็นเห็นแบบอยากให้เขาเฮ็ดตามตนนี่ ถ้ามันสั่งสมแฮงขึ้น มันก็กลายเป็นทิฏฐิ กลายเป็นมานะ ถ้าเห็นแบบเอามาเตือนตน เฮาทำหน้าที่ของเฮา บอกกัน กล่าวกัน สอนกัน ในแนวทางที่มันดี แต่ว่าถ้ามันบ่สนองมา เฮาก็ต้องเห็นแบบ คนบ่ใช้ความคิด คนบ่มีปัญญา คนบ่เห็นโทษตนเอง ก็เป็นอยู่จั่งซี้ เฮาก็สิได้ระวังตัวเฮาบ่ให้เป็นแนวนี้ หลายขึ้น นั่นคือความดีเฮาก็มั่นคงถาวร ตั้งอยู่ในฐานะแห่งความดีหลายขึ้นจั่งซั้นนั่นนา คือในแน่ก็คือสิ่งสำคัญก็ สิ่งที่มันแก้ไขบ่ได้มันก็มีหลายอย่างอยู่คือกัน หลายอยู่เด้ สิ่งที่แก้ไขบ่ได้ สิเป็นภายนอกภายใน สิเป็นสังคมนี่ล่ะ แก้บ่ได้ก็หลายคน หลายอย่างอยู่ พวกแก้บ่ได้ก็ส่ำเห็นบ่ เขาจับไปหลายเทื่อหลาย เขาก็เห็นว่าแก้บ่ได้ ฆ่าถิ่มซะ เขาว่า พวกนักโทษทำบ่ดีนี่ เฮ็ดผิดซ้ำๆ ซากๆ บ่เปลี่ยนแปลง นั่นก็เบิดหม่องสิแก้ไข ในคนประเภทนั้นแก้ไขบ่ได้ กฎหมายเขาเลยตัดสินประหารชีวิตถิ่มจ่อยนั่นนะ ทางพระพุทธศาสนาเพิ่นก็ประหารชีวิตคือกัน พวกแก้ไขบ่ได้ พุทธเจ้าเพิ่นก็ปล่อยเขาไปตามกรรมเขา เพิ่นว่า ปล่อยเขาไปตามกรรมนี่คือบ่แก้ไข ประหารฆ่า เพิ่นว่า พระพุทธเจ้าฆ่าทิ้งเสียแล้ว เพิ่นว่า คำสอนพุทธเจ้าฆ่าคนปึกเกินไป ฆ่าถิ่มเด้ ฆ่าถิ่มแปลว่า พวกสอนบ่ได้ เพิ่นก็บ่มีความหวังนำ บ่คิดใส่หั้นนะ สอนบ่ได้ เกินสิสอนหั้นนะ ก็ฆ่า ฆ่าแปลว่าปลดความรู้สึกเฮาออก บ่หวังหยังนำคนจั่งซั้น หวังบ่ได้แล้ว นำจั่งซั้นหั้นนะ หวังนำคนประเภทนั้นบ่ได้ ประเภทที่ว่าหยัง ประเภทบ่รู้ บ่เข้าใจ นี่นะ เป็นจั่งซั้น นี่มันก็เป็นเรื่องเฮาก็เข้าใจตัวนี้คือกัน เรื่องถึงเพ่งโทษนี่ล่ะ เพิ่นก็เลยมีเรื่องแสดง เพิ่นก็มีเรื่องหนักอยู่ดอก อาจารย์ก็เห็นใจเพิ่น แต่อาจารย์ก็ได้เว้าไว้แล้วว่าบ่อยากให้มันเสียเวลาในการเทศน์ ย้านหมู่เพิ่นฟัง ก็เลยขอโทษขออภัยนำเด้อ ที่อันบ่ทันรู้เรื่องชัดเจน แต่ก็เห็นอกเห็นใจ ปัญหาก็สิใหญ่พอสมควร แต่ว่าก็ความจริงแล้วอยากให้ติดต่อตอนต้นๆ จั่งซั้นนะ มาติดต่อช่วงกลาง ย้านหมู่เพิ่นตำหนิติเตียน ติเตียนอาจารย์ ติเตียนเฮาผู้ฟัง ก็บ่แม่นอาจารย์รังเกียจดอก แต่ว่าอยากให้มัน เลยเว้าออกไปแล้วก็อยากให้มันปฏิบัติตรงๆ ไปจักหน่อย แต่ก็รับเหตุผลอยู่ พอฮู้นิดนึงก็เข้าใจ หนักหนาพอสมควรที่ปัญหาที่ว่ามา คือพ่อแม่เฒ่าแล้วผิดกันนี่ เฒ่าแล้วผิดกันนี่ ก็คืออย่างอาจารย์เคยได้ยินหลวงพ่อเพิ่นเทศน์น่ะ หลวงพ่อวัดป่าค้อเพิ่นเทศน์ดนนั่นล่ะ เฒ่าพอแฮงผิดกัน ตอดใส่กันยังสิตีกันอยู่ เฒ่าจนย่างบ่ได้ยังสิตอดไปผิดกัน เบิ่งจั่งหนึ่งคือเว้าตลก แต่จริงมันบ่แม่น มันเป็นความจริงนั่นนะ เว้าจั่งหนึ่งคือเว้าให้เฮาบ่แม่นตลกนะ เว้าให้เฮาสบายใจ เว้าให้เฮาคิดว่าเป็นเรื่องเบาๆ นะ แต่ความจริงมันก็มีอยู่ คืออย่างแม่ออกตัวมานี่ล่ะ 70 80 ปีผิดกันว่าซั่น โอ้ หาแต่เรื่องผิดกันทะเลาะกัน จักสิผิดกันย้อนเรื่องอีหยังเนาะ อาจสิว่าผิดกันย้อนนอกจิตนอกใจ พอออกไปมีกิ๊กก็คือสิบ่แม่นดอก 80 ปี ผิดกันย้อนบ่เห็นโทษตนเองนั่นล่ะ ความบ่เห็นโทษของเจ้าของ ความบ่เห็นโทษของตนเอง เฒ่าแล้วมันก็เป็นจั่งซั้น แก่หนุ่มมันก็เป็นจั่งซั้นเบิด คันบ่เห็นโทษเจ้าของ บ่แก้ไขเจ้าของ ก็โทษมาจากบ่แก้ไขนั่นล่ะ สองตายายอยู่นำกันผิดกัน ผัวก็ว่าเจ้าของถืก เมียก็ว่าเจ้าของถืก จักถืกอีหยัง มันถืกนำกันเบิดซุคน ผิดนำกันเบิดซุคน พอแฮง 80 ปีละ 80 ปีแล้ว ยังสิว่าผู้นั้นผิดผู้นั้นถืก ยังสิมาทะเลาะวิวาท มันก็ผิดทั้งคู่ติ มันก็ผิดทั้งสองคนนั่นติ จักสิผิดกันเอาหาวิมานกสันอีหยัง จักสิไปถือหยังทิฏฐิมานะตนเอง ไก่แต่อันนี้พอแฮง 80 ปี มันบ่แม่นคนส่ำหนึ่ง ยังสิไปผิดกันอยู่ จักเหตุหยังมันสิผิดกัน มันบ่มีเหตุสิผิดกัน มันบ่มีเหตุ แต่มันก็ผิดนั่นล่ะ คือคนบ่เห็นตนเอง คนบ่เพ่งโทษเจ้าของ ถ้าลักษณะจั่งซั้น ถ้าเฮากระทำถึงที่สุดแล้ว ส่งเสริมถึงที่สุดแล้ว แต่เพิ่นก็บ่เปลี่ยนแปลง ก็ให้คิดถึงว่าพระพุทธเจ้าเพิ่นก็ยอมคือกัน คนประเภทนั้นเด้อ แม่ออก อาจารย์สิบอก ยอมแล้วเฮ็ดจั่งใด ซังลาวบ่ บ่แม่นให้ซัง เฮาก็ทำหน้าที่ของเฮานี่ล่ะ คันเฮาเฮ็ดให้เพิ่นบ่ได้ในสิ่งที่เฮาอยากให้เพิ่นได้ เฮาก็เฮ็ดตามหน้าที่เฮา ก็คือเลี้ยงข้าวเลี้ยงน้ำเพิ่นละ แนวเพิ่นกินอยู่ซุมื้อนั้น คันสิเลี้ยงศีลเลี้ยงธรรมแนะนำ เพิ่นก็บ่เฮ็ดนำ ก็แนะนำไปหั่นละ เพิ่นบ่เฮ็ดก็เรื่องของเพิ่น เพิ่นฮ้ายไปพระอรหันต์ก็ว่าก็เรื่องของเพิ่น ว่าเฮาจั่งใดก็ว่าเรื่องของเพิ่น เพิ่นว่าเฮาสิเป็นจั่งใดก็ว่าเรื่องของเพิ่น เฮาก็บ่ซา เป็นหยังจั่งบ่ซา แม่นเพิ่นขี้ร้าย แม่นเพิ่นบ่ดี แต่เพิ่นก็ในฐานะที่เฮาบ่มีสิทธิ์จะมีความเครียดกับเพิ่นได้ มีความโมโหใส่เพิ่นได้ บ่ถืกปานใดจั่งซั้น บ่มีสิทธิ์สิแสดงอารมณ์ตอบเพิ่นจั่งซั้นหั้นนะ คือเฮาก็มีสิทธิ์ได้แค่ว่าอยากให้เพิ่นดี อยากให้เพิ่นได้อยู่สบาย ซ่อย แต่เฮาก็ซ่อยหน้าที่เฮาแล้ว เฮาก็สมบูรณ์ ก็ให้สบายใจ ก็คิดว่า คนบางคนพระพุทธเจ้าก็ยังแก้ไขเอาบ่ได้ เฮาก็บ่เก่งกว่าพระพุทธเจ้าดอกเว้ย คิดว่าจั่งซี้นะ ก็ให้เอาความผิดพลาดของเพิ่นน่ะ มาเป็นสิ่งอบรม มาเป็นสิ่งอุทาหรณ์ อุทาหรณ์ตนเองว่า กูสิบ่เป็นจั่งซี้โดยเด็ดขาด ว่าซั่น คือเอาความขี้ร้ายมาเป็นปุ๋ยแห่งความดี เอาความผิดมาเป็นปุ๋ยแห่งความถูกต้อง เอาความผิดพลาดของคนอื่นมาเป็นสิ่งที่พัฒนาตนเอง นี่ก็เป็นสิ่งที่เฮาก็เฮ็ดได้ส่ำนั้นแหล้ว แม่ออก ในกรณีจั่งซั้น เฮ็ดจั่งใดว่าซั่น มันก็เบิดหม่องสิเฮ็ดคือกันแหละ คันว่า 80 ปียังผิดกันอยู่นี่ อาจารย์ก็คิดเบิ่งว่าก็หลายเติบแล้วล่ะ ถ้า 80 ปีผิดกันนี่บ่แม่นธรรมดา ถือว่าบ่แม่นธรรมดานะ ถือว่าเป็นบุคคลพิเศษ แต่ว่าพิเศษทางขี้ร้ายนะ บ่แม่นพิเศษทางดี พิเศษทางขี้ร้าย พิเศษทางบกพร่อง บ่เหลียวเบิ่งเจ้าของ บ่ตรวจเบิ่งตนเองหั้นนะ อันลักษณะจั่งซั้นก็ถือว่าผู้เฒ่าหุดว่าซั่นซะ สิเฮ็ดจั่งใด อาจารย์ก็เบิดหม่องสิเฮ็ดคือกัน จักสิเฮ็ดจั่งใด จักสิเฮ็ดแนวใด เบิดหม่องสิเฮ็ด 80 ปีนี่ก็ประเภทแนวนี้พระเว้าบ่ฟังนะ คันประเภทยังผิดกันอยู่นี่ คันลาวฟังกัน ฟังพระอยู่ก็ไคอยู่ เบิดหม่องสิเฮ็ดคือกัน เฮ็ดจั่งใดล่ะ คนมันมองบ่เห็นเนาะ ธรรมดามันก็เห็นแหละ บัดจักสิผิดกันเอาอิหยัง มันถือแต่ทิฐิ ถือแต่มานะเจ้าของ เรื่องที่ผิดกันมันมองบ่เห็นเฮานั่น แต่ลาวหังมองเห็น เป็นหยัง เพราะลาวเป็นคนมองเห็นแต่ผู้อื่น บ่มองเห็นตนเอง แล้วก็เลยมองเห็นนะ บ่เห็นความผิดเจ้าของหั้นนะ บ่ตรวจตาเบิ่งความผิดเจ้าของ ก็เลยเห็นแต่ความผิดของตากับยายอยู่นำกันมาจนเฒ่า ก็ยังเห็นกันอยู่ ลักษณะจั่งซั้นก็ให้คิดถึงว่าคนบางคนแก้ไขบ่ได้ สิ่งที่เฮ็ดได้ก็ เฮาก็เอาบุญเฮานั่นแหล้ว เอาบาปออกจากลาวบ่ได้ก็เฮ็ดจั่งใดล่ะ ความพยายามของเฮานี่ล่ะ เอาออกให้บ่ได้ เฮาก็ อาจารย์ก็เบิดหม่องสิให้เฮ็ดคือกัน จักสิว่าเบิดจั่งใด สิแก้ไขแนวใดแล้ว แนวคนบ่รับเว้ย บ่รับคำสอน บ่รับความดี ก็ส่ำว่าคนไข้บ่กินยานี่ ยาวิเศษปานใดมันก็บ่ดีเด้ ยาดีปานใดมันก็บ่แก้เลย คนไข้บ่กินยา แม่นยามโหสถ เอาแตะลิ้นแล้วก็หายเลย คันบ่เอาเข้าปากมันก็บ่หายคือเก่า ประเภทจั่งซั้นเขาเอิ้นว่าคนไข้บ่กินยา หมอมาแต่ไสก็อย่า หมอประเทศใดก็ตาม คันคนไข้บ่กินยา ก็มีแต่ถ้าตายอย่างเดียว เป็นหยังบัดเฮาก็ห่วง ห่วงก็จักสิว่าจั่งใดล่ะเนาะ ก็ประเภทคนไข้บ่กินยานี่ มันก็เป็นเรื่องเว้าแล้วก็เฮ็ดหยังแก้ไขขึ้นบ่ได้ เพราะเป็นคนประเภทที่ว่าบ่เปิดหัวใจ บ่เปิดจิตเปิดใจรับเอาสิ่งใหม่จั่งซั้นน่ะนะ แนะนำแนวอื่น เพิ่นก็บ่หนซานั่นนะ แนะนำว่าเข้าวัดเข้าวา เพิ่นก็บ่ย้านนั่นนะ ไปเป็นพระอรหันต์ซะมึง หอซะมึง เพิ่นว่าจั่งซั้นนะ แล้วเฮาก็แนะนำว่า อ้าว เรื่องของเจ้าเด้อ ว่าซั้นติ คือว่าบ่ เจ้าบ่อยากได้บ่บุญ หรือสิว่าจั่งซี้บ่ คันบ่อยากได้บ่ต้องเฮ็ดบุญนำเนาะ เพราะบ่เปลืองเงิน ว่าจั่งซี้บ่ เว้าจั่งซี้ลองเบิ่งติล่ะ แม่ออก คันบอกลาวเฮ็ดบุญลาวบ่เฮ็ด ลองเว้าคืออาจารย์ว่าเบิ่งก็ได้ ฆ่าลาวตื่น ซั้นก็เอากันจั่งซี้เนาะ ข้อยก็เสียดายเงินอยู่ ว่าซั้น ยามเจ้าตายบ่ต้องทำบุญหาจักอย่าง บ่ต้องเฮ็ดหยังดอกเนาะ ว่าซั้น เว้าเรื่องตายให้ลาวคิดนี่ เว้าเรื่องให้ลาวสะดุ้งแน่ว่า ยามตายบ่ต้องเฮ็ดบุญเนาะเจ้าเนาะ มันยาก ว่าซั้น เจ้าก็บ่อยากได้บุญนั่นล่ะ ข้อยก็สิบ่ได้เปลืองเงินเปลืองทอง ว่าซั้น บ่ต้องทำบุญทำทานหยังอีกจักอย่าง ตายมื้อใดเผามื้อนั้น ฝังมื้อนั้น ว่าจั่งซี้เนาะ เว้าให้ลาวตื่น บ่แม่นแซ่งลาวใด เว้าให้ลาวคิด เฒ่าปานนั้นต้องเว้าเรื่องตายให้ลาวฟังแหน่จักหน่อย 80 ปีแล้วบ่ทันฮู้เรื่อง ต้องเว้าเรื่องตายให้ฟัง เว้าเรื่องตายหมายความว่า คันเจ้าบ่มักบุญจั่งซี้ก็เว้าค่อยๆ ใจเย็นๆ ดีๆ กราบซะก่อนจั่งเว้านะ นบมือเว้าดีๆ ข้อยแนะนำเจ้า เจ้าก็บ่หัวซา เจ้าก็ยังมาคาผิดกันเถียงกัน บ่ฮ้ายบ่แม่นเฒ่าสิตายยังผิดกันอยู่ อย่าไปว่าได้ความนี่ บ่ให้ว่าความนี่ เจ้าก็คือเป็นจั่ง เจ้าก็คือบ่ย้าน คือจั่งเฮ็ดจั่งใดล่ะ อีพ่ออีแม่ ว่าซั้น เจ้าก็เฒ่าเติบ เจ้าก็ยังผิดแต่กัน เถียงแต่กัน มันก็จั่งใด คือจั่งบ่ค่อยดีเด้อ อีพ่ออีแม่ ข้อยขอโทษขออภัยเด้อ อย่าให้ข้อยเป็นบาปเป็นกรรม ข้อยเว้าเจ้าแหน่ ว่าซั้น ขอโทษขออภัยเด้อ อีพ่ออีแม่ ข้อยขอเสนอความคิดแหน่ ว่าซั้น ขออโหสิกรรม อย่าให้ข้อยเป็นบาปเป็นกรรมเด้อ ให้ข้อยขอบอก ขอแนะเจ้าแหน่ ข้อยขอชี้โทษให้เจ้าเห็นแหน่ ข้อยขอแนะนำแหน่ ข้อยก็ชวนเจ้า บอกเจ้า ให้ไปทำดีเข้าวัด ข้อยก็ส่งเสริม ให้เงินให้ทอง ให้ข้าวให้ของ ไปวัดไปวานะ อีพ่ออีแม่ ข้อยก็เฮ็ดหน้าที่ข้อยถึงที่สุดแล้ว เจ้าก็คือบ่ทันเปลี่ยนแปลง แม่นข้อยเว้าผิดก็อย่าให้ข้อยเป็นบาปเป็นกรรมเด้อ ขอโทษขออภัย ยอมือใส่หัวพร้อมนะ เจ้าก็บ่อยากได้อีหลีบ่บุญ บ่อยากได้ โอ้ กูบ่หัวซา มึงอยากได้ก็กูบ่งึด ไผสิหอสิเหินไสกูบ่งึด เพิ่นว่าจั่งซั้น คนพาล เจ้าบ่งึด เจ้าบ่ง้ออีหลี จั่งซั้นก็เอาจั่งซี้น้อ ว่าซั้น คันเจ้าบ่อยากได้อีหลี คนบ่อยากได้เอาให้ก็บ่มีความหมาย ว่าซี้ คนบ่อยากได้เอาให้ก็บ่เป็นประโยชน์ ว่าซั้น มันเป็นหยังบ่เป็นประโยชน์ เพราะเอาให้ก็บ่เอา ว่าซั้นนะ เอาให้ก็บ่เอา ก็เอาจั่งซี้น้อ ว่าซั้น เอาว่าจั่งใด เอาคือว่า คันบ่อยากได้ก็บ่ต้องเอากันอีหลีนี่ล่ะ ว่าซั้น ว่าจะเอาจั่งใด ชนิดว่าตายก็บ่ต้องเฮ็ดบุญน้อ คันแม่นเจ้าตายก็บ่ต้องเฮ็ดบุญน้อ เอาไปเผาเลย เอาไปจี่เลย จูดเลยน้อ ว่าซี้ ว่าจั่งซี้นะ เอา เจริญพร โอ้ เอาเราไปเลยซะแน่นั่น ก็ให้เราไปดูๆ คันแนวนั้น บ่ต้อง ก็คือให้พ่อน่ะไปดูๆ บ่ต้องให้แม่ ให้พ่อไปดูๆ ให้ไปนำกันเลยหั้นนะ ให้ไปตลอด ไปนำกัน ให้พ่อนั่นล่ะไปดูๆ คันเราไปบ่เป็นหยัง ว่าซั่น คันแม่ไปเป็นหยังก็ให้พ่อแล้วไป แม่ไปต้องให้พ่อไปนำโลดนะ ไปนำกันเลย ต้องไปคู่กัน แสดงว่าแนวนั้นเพิ่นยังหึงยังหวงอยู่เลยนะ ผู้เฒ่าหึงกันเด้นั่น แสดงว่าให้ไปนำกัน คันแม่ไปก็ต้องพ่อไปด้วยนะ ไปไหนไปด้วยนะ แสดงว่าไปไหนต้องไปด้วย ต้องเอาไปนำกันนะ คันแม่ไปก็ต้องให้พ่อได้ไปนำนะ เพราะว่าเราก็ทำบุญอยู่ซั่น ต้องไปนำกันจั่งสิบ่ผิดกันล่ะ จั่งซั้นนะ แก้ไขจั่งซั้นล่ะ แก้ไขได้อยู่เนาะ คันแนวนั้น คันใจเป็นบุญอยู่ แก้ไขได้อยู่ดอก แก้ไขได้อยู่ คือใจเป็นบุญอยู่ ไปนำกันเลย อย่าให้ไปผู้เดียว อย่าให้ห่างจากกัน ให้ไปนำกันตลอดนั่น แนวอื่นบ่ได้แก้ไข ประเภทแนวนั้นบ่มีปัญหา แก้ไขได้อยู่ดอก คือให้ไปนำกัน ให้ไปนำกัน บ่ต้องไปแก้อย่างอื่น ส่งเสริมให้ไปดูๆ ให้ไปบ่อยๆ ให้ไปเรื่อยๆ คันไปไสก็ให้ไปนำกัน ให้อยู่ใกล้ๆ กัน ประเภทแนวนั้น อย่าให้ห่างกัน เพราะพวกนั้นโสสิไปนำกันหลายภพหลายชาตินะ บ่โสปา บ่โสถิ่ม บ่โสปล่อย บ่โสวาง บ่โสไปมรรคไปผลไปพระนิพพาน โสสิไปร่วมกันหลายล้านหลายกือชาติ ฮักกันหลายแพงกันหลาย เป็นเหตุให้ผิดกันหลายคน เป็นเหตุคือกันตัวละ ฮักหลายแพงหลาย อยากไปร่วมกันหลายภพ ความคิด ความคะนิง ความหึง ความหวง มันก็หลาย นิดๆ น้อยๆ ย่างออกก้าวเดียวก็หึงล่ะ แม่นอีหลีเด้ ฮักแฮงแพงแฮงก็เป็นเหตุให้ทะเลาะวิวาท เป็นเหตุให้เกิดความเป็นปากเป็นเสียง ลักษณะแนวนั้น ผู้เฒ่าฮักกันแฮง ก็เลยเป็นเหตุเฮ็ดให้เว้ากันดูผิดกันดู คนมันฮักแฮง หวงแฮง แพงแฮง มันก็เป็นเหตุตัวละ ย่างออกไปก้าวเดียวเท่านั้นก็ ว่าแต่ลงไปขึ้นเฮือนอื่นก็ใจคิดบ่ดีแล้วนะ มันไปหาผู้นั้นบ่ ว่าแล้ว ทั้งๆ ผู้นั้นบ่ทันได้ว่า ผู้นี้ว่าแล้ว เป็นหยัง ความฮักความหึงมันแฮง มันก็เลยเป็นเหตุแห่งได้เกิดความเป็นปากเป็นเสียง เท่านั้นบ่ปานใดดอก ให้เราไปนำกัน การที่เราผิดกันเป็นยากระใสว่าซั่น ครับ บ่ปานใดแนวนั้น เป็นยากระใสของลาวตัวนั้น เฮาก็ทำถือกันละ คันเฮ็ดแน่นส่งเสริมลาวไปต่อไป บ่มีหยัง แม่ออกเฮ็ดแล้วก็เฮ็ดบ่อยๆ ให้ลาวเฮ็ดเป็นประจำ เฮ็ดคือว่าเฮ็ดอยู่ประจำ แม่เฮานั่นก็เฮ็ดเป็นประจำจั่งซั้นละ นี่ ครับ แต่หลักจากนั้นบ่มีปัญหาปานใดดอก ครับ ถือว่าอันลาวก็ใจเป็นบุญอยู่ ก็คือทางเดียวสิบ่ให้ลาวผิดกันดู ก็อันลาวผิดกันย้อนแม่ออกไปลบมา พ่อผิดนั่น พ่อหาคู่ผิดนั่น ก็คือให้ไปเทิงพ่อเทิงแม่เลย ให้ไปดูๆ ตัวสำคัญก็ให้เฒ่าลาวมักผิดนั่นไปดูๆ บอกลาวไปเรื่อยๆ นี่ มันก็สิดีขึ้น ถ้าบ่ดีขึ้นก็ถือว่าลาวผิดกันย้อนลาวฮักกันละ บ่แม่นแนวอื่นดอก ด่ากันว่ากันย้อนฮักย้อนแพงกัน นี่ก็บ่เป็นหยังตัวนั้น ก็ธรรมดานั่นละ อุปนิสัยสร้างมาจั่งซั้น นี่มื้อนี้อาจารย์เว้าเรื่องแก้ไขเด้อ เว้าที่ตนก็เว้าเรื่องลูกหลานเฮานี่ล่ะ ให้เบิ่งเจ้าของ ตรวจเบิ่งเจ้าของ คนดีชอบแก้ไข คนจัญไรชอบแก้ตัว ให้คฤหัสถ์ทุกคนนั่นล่ะ บ่ว่าแต่ลูกหลาน พ่อบ้านแม่บ้านอยู่นำกัน ถ้ามาใช้ธรรมที่อาจารย์บอกมื้อนี้ อาจารย์ว่าทุกสิ่งทุกอย่างจะดีขึ้น ทุกสิ่งทุกอย่างจะเป็นไปในทางพัฒนา ทุกสิ่งทุกอย่างจะเป็นไปในทางสร้างสรรค์ ทุกสิ่งทุกอย่างจะเป็นไปในทางสงบระงับ เป็นหยัง เพราะว่าเฮามาเห็นความบกพร่องของตนเอง เฮาจะได้แก้ไขตนเอง คนจะดีขึ้น พัฒนาขึ้น ก็ต้องอาศัยแก้ไข บ่แม่นอาศัยจมปลักอยู่กับความรู้สึกเก่าๆ ความรู้สึกเดิมๆ ที่มันยังบ่ทันได้ตรวจสอบหั้นนะ บ่แม่นสิจมปลักอยู่กับความรู้สึกที่จำยอม ความจำเป็นมันเกิดเพราะความจำยอม อันใดก็ตาม มันของขี้ร้ายนะ ถ้าเฮาบ่จำยอมสักอย่างเดียว เซาได้เบิด เลิกได้เบิด ละได้เบิดทุกแนว ถ้าบ่จำยอม ถ้าบ่จำยอม ถ้าจำยอมนี่ขี้ละ เป็นตาออกได้ก็ออกบ่ได้ เป็นตาเซาได้ก็เซาบ่ได้ เป็นตาเลิกได้ก็เลิกบ่ได้ จำยอม เพราะความจำยอม ความจำยอมเกิดจากความบ่เข้มแข็ง ความจำยอมเกิดจากความบ่มองเบิ่งว่าเฮาจะต้องเฮ็ดจั่งใด มองแต่คนอื่นให้มาเห็นใจเฮา บ่มองเฮาให้เห็นใจคนอื่น โดยการเห็นแต่เจ้าของ บ่เห็นคนอื่น โอ้ บ่แม่นเห็นเจ้าของแหม เห็นแต่ความรู้สึกเจ้าของ บ่เห็นความรู้สึกผู้อื่น เห็นแต่ความผิดผู้อื่น บ่เห็นความผิดของตนเอง ก็เลยบ่มีความสิคิดสิแก้ไข เลยเกิดเป็นความจำยอม เกิดเป็นความยกธงขาวในการจะบ่สู้กับข้าศึก คือความบกพร่อง คือความบ่เหมาะบ่ควรในเพศภาวะฐานะของแต่ละคน แต่ละคน นี่ ถ้ามามองหม่องนี้ อาจารย์ว่ามันจะดีขึ้น โดยเฉพาะลูกกับพ่อกับแม่ ถ้าลูกมองหม่องนี้ ลูกก็จะเป็นลูกที่ดี มีกตัญญู สิเห็นคุณของพ่อเห็นแม่ ของพ่อของแม่ สิเห็นความจำเป็นของพ่อของแม่ ลูกน้อยๆ นั่นนะ ลูกเล็กเด็กแดงยังเข้าโรงดอกโรงเรียน ลูกวัยรุ่นเฮานี่ล่ะ ลูกวัยรุ่นเฮานี่บ่มองดอก บ่มองถึงเจ้าของ มองเห็นแต่ความผิดของพ่อของแม่ของผู้ปกครอง แม่เว้าความหนึ่งก็บอกว่าแม่ผิดแล้ว แม่ฮ้ายความหนึ่งก็บอกว่าแม่ผิดแล้ว บางครั้งบางทีเฮาฮู้อยู่เหตุผลของเฮา บางครั้งบางทีมันก็ดี แต่ว่าด้วยความรู้สึกของเพิ่นก็บ่ฮู้ว่าเฮาสิคิดจั่งซั้น ด้วยความบ่รู้จิตรู้ใจกันนี่แหละ ก็ต้องเห็นอกเห็นใจกันบ้าง บางทีจั่งซั้นนั่นนา นี่ก็ให้เฮามาตรวจสอบเบิ่ง บางอย่างเฮาบ่ได้คือกัน บ่ได้จากพ่อจากแม่เฮา คือกันกับหมู่พวกเฮาผู้ได้จากพ่อแม่เขา นี่ บางอย่างเฮาก็บ่ได้อีหลีเด้ บ่ได้ อย่างบางทีลูกเขา พ่อเขาได้มีเงินมีทอง เขาก็ให้หลาย ใช้จ่ายสะดวกจั่งซั้นนะ มีเงินจับจ่ายใช้สอยสะดวก เครื่องใช้ไม้สอยอุปกรณ์ โน้ตบุ๊ก โน้ตแบ็ค ว่าซั้น รุ่นใดราคาส่ำใด เสื้อผ้าเครื่องใช้ไม้สอยมียี่ห้อ ของมีราคา เขามีฐานะ มีความพร้อม เขาก็เฮ็ดได้ หรือไม่บางทีเขาเอาแต่ใจเขา ก็ไปบังคับพ่อแม่เขา เฮาก็สิไปบังคับนำก็บ่ได้ เฮาก็ต้องคิดถึงว่า เออ บ่คือกัน ว่าซั้น เฮาก็มาคิดถึงโตเฮา บางอย่างเฮาก็เฮ็ดคือคนผู้เขาเก่งๆ บ่ได้ หลายแนวอยู่ คันประเภทกีฬาเฮาก็บ่ได้เหรียญทอง ประเภทเข้าโรงเรียนเฮาก็บ่ได้เกรด 4 จั่งซี้นะ บ่ได้ไปชิงทุนจั่งซี้ เฮาก็เฮ็ดบ่ได้ ก็เฮาก็ฮู้ว่า โอ้ เฮ็ดบ่ได้ล่ะ บ่แม่นอาจารย์บังคับให้เฮ็ดได้ เฮาก็ฮู้ว่า โอ้ ความบางอย่างเฮาบ่ได้เสมอกัน บุญบารมี ความพร้อมมันบ่ได้ ไอคิว ความสามารถมันบ่ถึง แต่เฮาก็มีความพยายาม มันก็ยังบ่ได้ เฮาก็สิเห็นว่า โอ้ นี่คือความบ่เสมอกัน ความเป็นไปบ่ได้เสมอกัน พอเฮาเหลียวกลับเข้ามาหาพ่อหาแม่ เฮาก็สิเห็นว่า เออ สิ่งที่เฮาบ่ได้คือหมู่ ก็พ่อแม่เฮาก็ต้องมีความจำเป็นบางอย่าง ก็ส่ำเฮามีความจำเป็นบ่สามารถจะเรียนให้ได้เกรด 4 บ่สามารถจะไปสอบชิงทุนได้คือเพิ่น นี่คือความจำเป็นของเฮา ความจำเป็นตัวนี้คนอื่นอาจจะบ่ฮู้ แต่เฮาฮู้แก่ใจเฮา และความจำเป็นของพ่อของแม่เฮาที่สนองความต้องการเฮาบางอย่างที่เฮาอยากได้ ที่เฮาอยากเป็น ที่เฮาอยากได้คือบ้าน คือเมือง คือหมู่ คือพวกที่มันฟู่ฟ้าหรูหรานี่ เฮาก็มองเข้าไปหั้น เพิ่นก็ต้องมีความจำเป็นในความรู้สึกของเพิ่น ในใจของเพิ่น ส่ำเฮามีความจำเป็น รู้อยู่แก่ใจว่าบ่สามารถจะสอบได้เกรด 4 เบิดทุกวิชาจั่งซี้นะ ในบางทีคนอื่นเขาเฮ็ดได้ มันมีคนเฮ็ดได้นะ คนเก่งๆ ในประเทศมันก็เฮ็ดได้ ชิงทุนรางวัลหนึ่งในจังหวัด หนึ่งในประเทศจั่งซี้ เฮาก็เฮ็ดบ่ได้ นี่เฮาก็ฮู้ในใจเฮาว่าเฮามีความจำเป็นอยู่ ความจำเป็นตัวนี้เฮาเห็นอยู่ในใจเฮา นี่เฮาก็คิดไปถึงพ่อถึงแม่ เพิ่นก็ต้องมีลักษณะจั่งซี้คือกัน พิ่นจั่งให้เฮาสิ่งนั้นบ่ได้ ให้เฮาสิ่งนี้บ่ได้ ถ้าเป็นจั่งซี้แล้ว การเฮ็ดใส่ การท้อถอย การทำร้ายตนเอง การที่มีจิตปรปักษ์ ปฏิเสธคำสอนก็สิบ่ปรากฏขึ้น ก็สิเป็นคนมีความเห็น เห็นความสำคัญ เห็นความดีของเพิ่น เฮาก็สิเห็นความแก้ไขของเจ้าของ การแก้ไขแม่นเฮาสิเฮ็ดบ่ได้ถึงสี่ การเรียนถ้าเฮาตั้งใจ มันก็ดีกว่าบ่ตั้งใจ จั่งซั้นนั่นนะ นี่ก็เลยสิกลายเป็นคนดี เกิดมาจากการเหลียวเบิ่งเจ้าของเด้อ เบิ่งเจ้าของ เบิ่งความผิดเจ้าของ ตรวจสอบเบิ่งเจ้าของ เบิ่งความบกพร่อง อย่าไปตรวจสอบใส่ผู้ขี้ร้ายกว่าเจ้าของเด้ ตรวจสอบในสิ่งที่เฮาเฮ็ดบ่ได้ คือผู้เพิ่นดี มีอยู่หลายแนวจั่งซั้นนะ ตรวจสอบในสิ่งที่เฮา สมมุติว่าเฮากินเหล้าเดือนละเทื่อ เฮาก็สิไปคิดว่าผู้เขากินอาทิตย์ละเทื่อจั่งซั้นก็บ่ถืก เฮาก็คิดถึงผู้บ่กินจักเทื่อจั่งซั้นนั่นนะ คันพ่อบ้านก็เดินคิดจั่งซี้นะ เฮาอย่าไปคิดถึงผู้กินหลายกว่าเฮาเด้ ต้องคิดถึงผู้บ่กินส่ำเฮาจั่งซั้น เฮาก็เฮ็ดบ่ทันได้คือเพิ่นเนี่ย เฮาก็สิได้มาบ่ซังให้แม่ออก คันพ่อออกก็เดิน แม่ออกก็คือกัน เฮาก็คิดเบิ่งเฮาคือกันหั้นนะ ถ้าต่างคนต่างตรวจสอบเพ่งโทษเบิ่งเจ้าของ มันก็จะเกิดธรรมของคฤหัสถ์ขึ้นมา คือสัจจะ ธรรมะ ขันติ จาคะ ก็จะเกิดขึ้น คือความข่มใจ ข้อที่ว่าข่มใจตนเอง ข่มใจแก้ไขตนเอง พัฒนาตนเอง อดกลั้นเพื่อแก้ไข ข่มใจเพื่อปรับปรุงนี่ มันก็สิได้ใจที่ดีๆ ใจที่เข้มแข็ง ใจที่เป็นใจที่ประกอบด้วยความถูกต้อง ใจที่ไปย่อยอยู่หม่องใด อยู่นำไผก็บ่เป็นสิ่งเป็นพิษเป็นภัยจั่งซั้นนี่ อาจารย์ก็ฝากในข้อคิดคติธรรมจั่งซี้ละ มื้อนี้ เรื่องง่ายๆ เรื่องที่เฮ็ดได้ทุกคน มองเห็นทุกคน มองเข้าไปเบิ่งแล้วจะเห็น สิบอกว่าผมบ่มีความผิด อาจารย์ก็เห็นอยู่ ความผิดเจ้าของก็พยายามแก้ไขจั่งซั้นน่ะนะ คันเฮามองมันหั้งเห็น เป็นหยังเฮายังเป็นผู้มีความผิดอยู่ อย่าปฏิเสธว่าตนเองบ่มีความผิด มันก็มี แต่จะมีน้อยมีหลาย นี่ก็คือกัน อย่างขี้ร้ายก็ไปทุกข์นำผู้อื่นนี่ก็ความผิดของเจ้าของนี่ล่ะ ไปทุกข์นำผู้อื่นนี่ก็ความผิดนำเจ้าของ ไปทุกข์นำผู้อื่นมาเฮ็ดขี้ร้ายเจ้าของนี่ก็เป็นความผิดของเจ้าของนี่คือกัน นี่ทุกคนมันก็มี เฮาก็พยายามเข้าไปเหลียวเบิ่งหั้นล่ะ นี่อาจารย์ฝากจั่งซั้นเด้อ ในการอยู่ร่วมกัน เอิ้นมาให้มาคิดเบิ่งหม่องนี้ละ คันต่างคนมาคิดหม่องนี้ ภาพรวมส่วนใหญ่ก็จะดีขึ้นหั้นนะ แต่ในกรณีบางอย่าง ก็เฮาก็ต้องเข้าใจคือกันหั้นนะ จั่งซี้เด้อ นี่ฝากไว้ คนดีชอบแก้ไข คนจั่งไรมักรวย คันลูกหลานเอาตัวนี้ไปใช้ โอ้ย สิเป็นลูกน่าฮัก ลูกเป็นบุญเป็นกุศล ลูกแก้วลูกคำ นั่นนะ ลูกแก้วลูกคำของพ่อของแม่เลยล่ะ คันเอาธรรมข้อนี้ไปใช้เด้อ ลูกหลานทุกคนเด้อ คนดีเขาชอบแก้ไข คนดีเขาชอบเพ่งโทษ บ่แม่นท้อถอยเด้ เพ่งโทษคือมองหาแนวเฮาสิเฮ็ดให้มันดีกว่าเก่าจั่งซั้นนะ มองหาจุดใดเฮามันบ่ทันดีหลาย เฮาสิเฮ็ดให้ดีหลายขึ้น แม้ดีแล้วก็สิให้มันดียิ่งขึ้นไปนั่นนะ แนวขี้ร้ายน้อยๆ ก็สิให้มันเบิดไปจั่งซี้นี่ ถ้าเอาธรรมข้อนี้ไปใช้ สิกลายเป็นคนดีอีหลีอีหลอยิ่งขึ้นไปเรื่อยๆ สิเป็นคนที่ เป็นคนดีของพ่อของแม่ของครูของอาจารย์ขึ้นยิ่งๆ ขึ้นไป เอาธรรมข้อนี้ไปใส่ไว้ในใจหั้นนะ ไปตั้งไว้ในใจว่า บัณฑิตนี่คือเพ่งโทษตนเองนี่ล่ะ เพ่งโทษหาความบกพร่องเจ้าของ แต่บ่แม่นเพ่งท้อถอยจั่งซั้นน่ะนะ นี่ฝากไว้จั่งซั้นเด้อ ทุกๆ คนล่ะ มื้อนี้อาตมาก็เว้ามาพอสมควร ใช้เวลามานานพอสมควร จากนี้ก็สิเปิดเทศน์เปิดธรรมให้เราฟัง ถึงที่สุดในการกล่าวเว้าจา เอิ้นลุกปลุกให้มาสู่ความถูกต้อง เอิ้นมาสู่ความดี ก็เว้ามาพอสมควรส่ำนี้ ก็ขออำนวยอวยพรให้ผู้ฟังเทศน์ฟังธรรมอยู่ทุกท่านทุกคนนี่ล่ะ เป็นผู้มีความสุขความเจริญ เจริญศีล เจริญธรรม เจริญการงานหน้าที่ อยู่เย็นเป็นสุข นึกคิดสิ่งใดที่ชอบประกอบด้วยธรรม ขอความนึก ขอความคิด ขอความปรารถนา ขอความต้องการของพวกท่านทั้งหลายทุกท่านทุกคน จงสำเร็จผลทุกท่านทุกคนทุกประการด้วยเทอญ เอวัง พระผู้มีพระภาคเจ้า พร้อมทั้งพระธรรม และพระสงฆ์ ด้วยเครื่องสักการะเหล่านี้ เอาเถิด เจริญพร ศรัทธาญาติโยมผู้ฟังเทศน์ฟังธรรม ติดตามรายการของทางบุญโคกสะอาด อำเภอน้ำขุ่น จังหวัดอุบล ทุกท่านทุกคน มื้อนี้ก็เป็น ทรงสร้างคุณอันสำเร็จประโยชน์ วัน ไว้แก่ข้าพเจ้าทั้ง หลาย ที่ 10 เดือนธันวาคม พุทธศักราช 2554 ใกล้จะเบิดเดือนธันวา เขา เจาะเขา ทรงมีพระหฤทัย เดือนธันวา อนุเคราะห์แก่พวก เดือนหนึ่ง ข้าพเจ้า เคิ่ง อันเป็นชนรุ่นหลัง ปีเยือนหมุนเข้ามาแล้ว วัดศีลมื้อนี้แม่ออก ศีลใหญ่ 15 ค่ำเดือน 1 พระจันทร์เต็มดวงแจ้งทั้งฟ้าใส ขอพระผู้มีพระภาคเจ้า ทรงรับเครื่องสักการะ อันเป็นบรรณาการของข้าพเจ้าทั้งหลาย ช่วงภาคเช้า สวยกว่าคู่มื้อนะจักหน่อย เพราะว่า เปิดตาสาไปนิดหนึ่ง ก็เลยทำให้ตี 5 กว่าๆ เวลาผ่านเลยไป ปกติก็ตี 5 มื้อนี้ก็ตี 5 10 กว่านาที ตี 5 โดยประมาณ รายการของเรา เป็นช่วงหลังจากสวดมนต์ทำวัตรเช้าแล้ว ก็เป็นช่วงรายการสดนี่แหละ เอิ้นให้ลุกปลุกให้ฮู้เมีย ปลุกให้ตื่น ตื่นจิตตื่นใจนะ บ่แม่นตื่นขึ้นมากินข้าวเด้ ตื่นขึ้นมากินข้าวซื่อๆ มันก็ตื่นได้คนนี่ดอก ให้จิตใจตื่น ตื่นจากความหลับใหล ตื่นจากความเห็นผิด ตื่นจากความประมาท ให้มาเป็นคนบ่ประมาท เป็นรายการภาคเช้า ก่อนจะสิแจ้งนี่แหละ ก่อนแจ้งนั่นนะ กำลังสิสว่างนี่แหละ รุ่งอรุณสิขึ้นนี่แหละ ให้แสงพระอาทิตย์จะสอดส่องขึ้นมา เฮาก็ให้รุ่งอรุณของความดีเฮาเกิดขึ้นเด้อ แม่ออกพ่อออกลูกหลานเฮา รุ่งอรุณคือบ่งบอกถึงความเจริญ ความสว่างไสว จิตใจเฮาก็ให้มีรุ่งอรุณนี่ได้ ให้มันต่างเก่านะ รุ่งอรุณแปลว่ามันคือสิแจ้งแจ้งละจักหน่อยนะ คือจั่งมีนิมิตหมายว่าสิแจ้งสิสว่างนะ สิแจ้งสิสว่างแปลว่า มีความเห็น มีความคิดดี ศรัทธาเพิ่มจั่งซั้นนะ มีความเห็นถูก สัมมาทิฏฐินี่แหละตัวสำคัญ สัมมาทิฏฐิคือตัวรุ่งอรุณแห่งคุณงามความดี แสงตะวัน นิมิตหมายขอบฟ้าสีทองเป็นเครื่องหมายของตะเว็นจะขึ้น ความเห็นที่ถูกต้องเป็นนิมิตหมายของความดี เป็นนิมิตหมายแห่งบ่งบอกถึงความจะเข้าจิตเข้าใจธรรม เห็นธรรมคำสอนคือความเห็นที่ถูกต้อง ความเห็นที่ถูกต้องนี่แหละคือตัวสำคัญ ที่เป็นเครื่องบ่งบอกถึงว่าเฮาจะเป็นผู้สว่างคือเป็นผู้มืดนะ มืดมาก็ให้มันสว่าง ขี่ตะเว็นขึ้นแหน่ ใจเฮาก็ให้มีความเห็นนี่ล่ะ เว้ากันฟังกันอยู่คู่มื้อก็เพื่อตัวนี้ล่ะ เพื่อให้มีความเห็น เพื่อให้มีความเชื่อ เกิดขึ้นในจิตใจเฮานี่ล่ะ ให้มันมากขึ้น เชื่อนี่ก็บ่มีจำกัดเด้ บ่มีที่สิ้นสุด เชื่อแปลว่าศรัทธาในหลักธรรมคำสอนพระพุทธเจ้านั่น บ่มีที่สิ้นสุด แปลว่าต้องเจริญขึ้นให้ยิ่งๆ ขึ้นนั่นนะ เพราะว่าความเชื่อนี่เป็นสิ่งสำคัญ บ่แม่นเชื่อแบบงมงาย เชื่อเหตุเชื่อผลนี่ล่ะ เชื่อผลของคำสอนพระพุทธเจ้าที่เพิ่นตรัสไว้ ที่เป็นพื้นฐานนี่ ความเชื่อนี่เป็นตัวสำคัญ ถ้ามันเชื่อแฮงมันก็ทำดีได้หลาย ถ้ามันเชื่อน้อยก็ทำดีได้น้อย คือเชื่อบาปเชื่อกรรมนี่ล่ะ ตัวสำคัญ สำหรับหมู่เฮาชาวบ้านเนาะ เชื่อการกระทำนี่ล่ะ คันว่าเชื่อว่ามรรคว่าผลนี่ก็เชื่ออยู่ดอก มันหากบ่อยากได้มรรคอยากได้ผลเว้ย พ่อออกแม่ออก คือพากันอยากได้อยู่บ่แม่ออก มันบ่ค่อยอยากได้เด้พ่อออก เป็นแต่กันสบายแหน่ อยู่ม่วน อยู่สนุกสนาน อยู่สะดวกสบาย แฮ่งเว้าเรื่องว่าพ้นทุกข์นี่คนละเรื่องเลย ผู้ข้าอยู่บ่เห็นมันทุกข์ ว่าไปซั่นเด้เนาะพ่อออกเนาะ เป็นจั่งซั้น จั่งว่าบ่สนใจคำสอน บ่ทุกข์เด้ล่ะคุมื้อ บ่ทุกข์หากินเหล้า บ่ทุกข์หากินเหล้า มันบ่ทุกข์ บ่ฮู้จักทุกข์เว้ย คันว่ามรรคว่าผลมันเลยบ่เข้ากันปานใดเนาะ เสีย ตันตรัสรู้ ตัดก็แล้ว บ่ตัดก็แล้ว ว่าจั่งซั้นบ่ ว่าพ้นทุกข์ บ่เห็นว่าเจ้าของทุกข์ มันก็เลยบ่อยากพ้น คนบ่เห็นทุกข์เว้ย หมู่เฮาพวกบ่มีศรัทธา พวกบ่อยากประพฤติ บ่อยากปฏิบัติ บ่อยากขวนขวาย บ่อยากทำกิจของตนให้มันยิ่งๆ ขึ้น บ่แม่นหยังดอก มันบ่เห็นทุกข์ บ่เห็นทุกข์มันบ่ทุกข์บ่ บ่เห็นทุกข์นั่นบ่แม่นมันบ่ทุกข์เด้ มันทุกข์ ทุกข์อยู่หั่นบ่เห็นทุกข์หั่นนะ มันเห็นแต่กิเลส เห็นแต่ตัณหา ทุกข์บ่เห็นทุกข์ มันก็เลยถืกทุกข์เบียดเบียน คนถืกเบียดเบียนมันเพราะมันบ่เห็นเขานี่แหละ เฮาก็คือกัน อันทุกข์อยู่หั่นบ่เห็น บ่ฮู้ว่ามันทุกข์ ว่าแต่มันสนุก สนุกกับทุกข์บ่คือกันเด้ สนุกหา สนุกกิน สนุกอยาก สนุกเล่น ม่วนนี่แหละเขาเอิ้นว่าทุกข์ พระพุทธเจ้าตรัสว่าทุกข์ เป็นหยังจั่งว่าทุกข์ คันบ่ทุกข์มันบ่ไปเฮ็ดม่วนนี่นะ คนทุกข์จั่งต้องขวนขวาย คนทุกข์แล้วจั่งเพลิดเพลิน เพิ่นว่า คนทุกข์แล้วจั่งเพลิดเพลิน หมู่เฮาแม่นบ่ล่ะแม่ พอเข้าใจบ่บัดนี้ คันบ่ทุกข์มันบ่เพลิดเพลิน มันบ่ทุกข์มันก็อยู่ธรรมดา ไอ้ที่มันเพลิดเพลินเพราะมันทุกข์ แสดงออกกลบเกลื่อนความทุกข์ อยากหนีไปจากความทุกข์ แต่มันหนีบ่ถืกทาง อยากพ้นไปจากสภาพที่มันทนอยู่ได้ยาก นั่นล่ะคือความทุกข์บีบบังคับให้มันเป็นไป คนทุกข์ถึงเพลิดเพลิน เพิ่นว่า เพลิดเพลินนำเล่น นำกิน นำม่วน นำเสียง นำกลิ่น นำรสซั้นแหล้ว เพลิดเพลินนำเบิ่งหมอลำ ฟังเพลง กินเหล้า เข้าผับเข้าบาร์ เกเร เฮ็ดของบ่ดี ก็ซั้นติ เพลิดเพลิน มันจั่งทุกข์ เพิ่นว่า เป็นหยังมันจั่ง เพิ่นจั่งจัดว่าเป็นทุกข์ เพราะจิตมันทุกข์ มันจั่งแสวงหาทางออก มันอยู่ซื่อๆ บ่ได้ ให้เฮาบ่เห็นติล่ะ ก็เลยถืกทุกข์เต็ง ถืกทุกข์บีบเข็น บีบคั้น นี่มันก็เป็นเรื่องที่เฮามันบ่ทันมีศรัทธาเนาะ จั่งครูบาอาจารย์ก็พยายามเว้าแต่ส่ำที่เฮาเห็นนี่ล่ะ เห็นจั่งใด ส่ำว่าบาปกรรมนี่แหละ มันย้าน ให้ย้านขู่ไว้ส่ำนี่ติ บ่แม่นขู่ดอก เอาความจริงระดับนี้มาเว้านะ แต่ความจริงระดับพระอริยเจ้า ให้พ้นทุกข์นี่เว้าแล้วบ่ค่อยเข้าใจ รับบ่ค่อยได้ เป็นจั่งซั้น ทุกข์ระดับบาป ระดับกรรมก็ยังบ่ยอมรับอยู่เด้ เดี๋ยวนี้ อันผู้บ่ฮู้ซาแน่นั่น ผู้บ่อยากสนใจ ผู้บ่เชื่อ นี่ก็ยังมีอยู่เด้ ขนาดว่าบาปกรรมตกนรกขึ้นสวรรค์นี่ก็ยังบ่เชื่ออีก ก็ยังมีอีกอยู่เด้ เดี๋ยวนี้ เฮ็ดดีบ่ดีมีโทษ เฮ็ดดีมีคุณ อันผู้ปึกผู้หนาก็บ่เชื่อก็ยังมีอีกหลายอยู่คือกัน มนุษย์นี่ก็จะแม่นคักแม่นแน่อีหลีกะดักกะดอ กินข้าวได้เว้ากันฮู้ภาษา ยังเว้ากันฮู้เรื่อง แต่หากเว้ากันบ่ฮู้ภาษา ฮู้เรื่องคือฮู้ความหมาย แต่บ่เข้าภาษา บ่ฮู้จักความหมายกัน นี่ บอกแนวเห็นอยู่กับหูกับตาก็ยังบ่เชื่อก็มีเด้คน จั่งพระพุทธเจ้าเพิ่นว่าคนพาลนี่ แม้เขาได้รับกรรมอยู่ เขาก็บ่ฮู้ว่ากรรม เพิ่นว่า แม่นเด้ตัวนี้ คนพาลนี่คือคนบ่ฮู้จัก คนบ่มีศรัทธานี่แหละ แม้เขาจะได้รับกรรมที่เขาทำอยู่ เขาก็บ่ฮู้ว่ากรรมนั้นเกิดมาจากเขาทำ เพิ่นว่านะ เพิ่นเอิ้นว่าคนพาล บ่ฮู้เหตุ เพิ่นว่า แล้วก็บ่ฮู้ผล แม้เขากำลังรับผลวิบากอยู่ เขาก็บ่ฮู้ บ่ฮู้ดีๆ เด้คน คันผู้เป็นคนพาลนั่นนะ ผู้บ่เป็นนักปราชญ์ ผู้บ่ฟังนักปราชญ์ พาลก็ฮู้ว่าพาลอยู่ดอก ให้ฟังบัณฑิต ให้คบบัณฑิตนั่นนะ คบบัณฑิต บัณฑิตพาไปหาผล คบคนพาล พาลไปหาเหตุ เพิ่นว่า คนพาลมันบ่ฮู้นะ ได้รับโทษรับกรรมอยู่ก็มองไปทางอื่นพุ้นเด้ อย่างนี้ บ่มองว่าโทษเจ้าของ กรรมเจ้าของ มองไปแนวอื่นพุ้นละหลาย พาล พาลนี่แปลว่าคนบ่มีความคิดที่ถูก บ่มองเห็นนั่นนะ บ่มองเห็นตามจริงนั่นนะ นี่ก็หลายอยู่เด้ คนพาลแนวนี้ก็เลย แม้เขามีโทษอยู่ก็ยังคิดว่ามันมาแต่ไส เพิ่นยังว่าไปอีก แม้เขามีทุกข์อยู่ก็ยังคิดว่าทุกข์นี่มาจากอันใด บ่คิดว่าทุกข์มันมาจากกรรม ขนาดเพิ่นเว้าดูเห็นดูอยู่ก็ยังบ่อยากคิดเห็นตัวเอง บ่คิดมาใส่ตนเองหั้นนะ บ่ บ่ขึ้นมาใส่เจ้าของในหมู่เฮานั่น ไผคือกันนั่นล่ะ ส่วนใหญ่มักสิเป็นคนพาลเว้ย มักสิเป็นคนพาลนั่นนะ เป็นหยังจั่งว่ามักสิเป็นคนพาล ยามเป็นหยังมาเนี่ย เกิดได้รับอิหยังมาบ่ดีนี่ มองไปทางนอก บ่เคยมองไปใส่เจ้าของจักเทื่อ บ่เคยมองไปว่าโทษเจ้าของมันมีอยู่นั่นนะ มองไปหาแต่ว่ามันอิหยังเฮ็ด มันจั่งเป็นจั่งซี้จั่งซั้น มอง ลางเทื่อก็มองว่าเพราะอันนั้นเพราะอันนี้ บ่มองเพราะว่าเพราะการกระทำของเฮานี่แหละ เพิ่นจั่งว่าแม้ว่าเขาได้รับทุกข์อยู่ เขาก็ได้รับโทษอยู่ เขาก็บ่เห็นโทษของตนเอง บ่เห็นโทษแปลว่ามันบ่ได้คิดมาหาเจ้าของน่ะ มีแต่แนมออกทางนอกนะ มีแต่แนมไปทางอื่น แนมออกไปทางอื่น ไผคือกันน่ะ แนมออกไป คันเป็นคนพาลได๋ เป็นเกินว่าบ่เข้าข่ายในลักษณะว่าบ่ตรวจตาเบิ่งเจ้าของ จั่งว่าหลักธรรมที่อาจารย์เว้าเมื่อวาน เพิ่นว่าคฤหัสถ์ต้องมีการเพ่งโทษตนเอง เพิ่นว่า จั่งสิบ่เป็นคนพาล เพ่งโทษตนเองแปลว่ามองหาบกพร่องเจ้าของนั่น ถ้ามันเกิดหยังขึ้นก็มองหาเหตุ เฮาสิได้แก้เหตุจั่งซั้นน่ะนะ แนมหาเหตุล่ะ ให้ฮู้จักผล ผลมันเกิดขึ้นก็ฮู้จักว่าเหตุมาแต่ไสน้อ คิด ก็คือการเพ่งโทษ เพ่งโทษคือหาแก้หม่องแก้ไข คำว่าเพ่งโทษเจ้าของ เพ่งโทษเจ้าของ บ่คือผู้อื่นเพ่งโทษ มันสิได้หาแก้ไขหม่องแก้ไขนั่นนะ มันเป็นจั่งซี้เพราะอันใดนี่ เพิ่นเอิ้นว่าเพ่งโทษ บ่แม่นเพ่งโทษน้อยเนื้อต่ำใจเศร้าหมองผูกคอตาย บ่แม่นจั่งซั้นเด้ ตัวนั้นบ่แม่นเพ่งโทษ ตัวนั้นเอิ้นว่าท้อแท้ คำว่าเพ่งโทษบ่แม่นท้อแท้เด้ ท้อแท้ ท้อถอย มันกับเพ่งโทษบ่คือกันเด้ เพ่งโทษนี่คือพยายามสิพัฒนา การเพ่งโทษคือการพัฒนา เพ่งโทษคือจุดบกพร่อง มองหาจุดบกพร่องตนเอง ส่วนท้อแท้ บ่แม่นมองหาจุดบกพร่องเด้ เบิดอาลัยตายอยาก ท้อแท้ เบิดกำลังใจในชีวิต ลางเทื่อจนบ่อยากสู้ชีวิต เบิดล่ะ เบิดอาลัยตายอยาก เบิดความหวัง จะเฮ็ดให้ตัวเองมีความสุขได้นั่นนะ จะเฮ็ดให้ตัวเองดีขึ้นได้ เบิดสุดปานจกครก เฮ็ดโจโลอยู่ นี่เอิ้นว่าท้อถอย โจโลแปลว่าบ่มีแนวสิเฮ็ดให้เจ้าของสดชื่นเบิกบานขึ้นได้ คิดบ่เป็น บ่ฮู้จักคิด มันเป็นคนพาล ตัวนั้นเพิ่นเอิ้นว่าท้อถอย คันท้อถอยนี่ ไปทางบ่แม่นเลย ไปทางบ่ดี เทื่อก็ฆ่าตัวตาย เทื่อก็ได้กินยาระงับอารมณ์ ระงับความท้อถอย เป็นซึมๆ เบลอๆ ไป แนมเบิ่งเบิ่งหมู่เบิ่งก็คือสิเป็นบ้าไปจั่งซั้นนะ พวกนี้ท้อถอย พวกนี้เบิด มันเบิดความคิด เบิดสติปัญญาไปเลยนะ ท้อถอย แต่ว่าเพ่งโทษบ่แม่นจั่งซั้นเด้ เพ่งโทษนี่คือการมองหาความผิดของตนเอง เพ่งโทษนี่คือการพัฒนา เพ่งโทษมันมีความดีอยู่เด้ แต่ว่าคันใช้บ่ถืกมันผิด คือคำเพ่งโทษนี่ คันเพ่งโทษคนอื่นนี่ไปเรื่องใหญ่เลยบัดนี้ เพ่งโทษคนอื่นก็กลายเป็นคนพาล แต่คันเพ่งโทษตนเองกลายเป็นคนพัฒนา กลายเป็นคนแก้ไข คนดีชอบแก้ไข เพิ่นว่า คนจังไรชอบแก้ตัว เพิ่นว่า หลวงปู่เหลี่ยม คนดีชอบแก้ไข คนจังไรชอบรวย แก้ตัวมันบ่เข้า มันบ่ขัง มันต้องใช้คำว่ารวยเนาะ แม่ พอออก แม่ออก คนดีนี่คือการเพ่งโทษตนเองแก้ไข เห็นโทษแล้วก็แก้ไข แต่ว่าคนจังไรใส่รวยเอาเด้ รวยไว้เพิ่นเกี่ยวนะ รวยคือบ่ยอมรับความผิด รวยคือบ่ยอมสิแก้ตัว บ่ยอมสิปรับปรุง บ่เพ่งโทษ บ่เห็นโทษเจ้าของ เห็นแต่โทษผู้อื่นเด้ มันเป็นคนพาลนี่ การที่เพ่งโทษ คฤหัสถ์เพิ่นยังว่าเพ่งโทษ เพ่งโทษเจ้าของ มีกรรมหยังเกิดขึ้นก็มอง มีหยังเกิดขึ้นก็มอง มองเข้าไปหาเจ้าของ คิดถึง ระลึกถึง คันคิดมันสิพ้อ อันใดสิเกิดขึ้นกับตนเอง ถ้าคิดพิจารณาเบิ่งแล้วจะเห็น เอ๊ะ แต่ผู้มีหลักความเชื่อ มีหลักศรัทธา บ่เห็นปัจจุบันก็เห็นในอดีตละ ส่วนใหญ่ก็ในปัจจุบันนี่แหละเนาะ พอออกไม่ออก ซ้ำพอออกไม่ออก เป็นอยู่คุมื้อละ เจ็บไข้ได้ป่วย ปวดแข้งปวดขา ปวดหัวตัวร้อน เพิ่นว่า เป็นหยังครูบาอาจารย์ เพิ่นว่า คือปวดคือเจ็บแท้ มีหยังให้ซ่อยบ่ข้าน้อย เพิ่นว่า โอ้ย เป็นหยัง คำว่าเป็นหยังนี่ที่เขาเอิ้นว่าบ่เพ่งโทษเจ้าของ เป็นหยัง บาปหยังกรรมหยัง เพิ่นยังว่าไปอีกเด้ลางคน ยังหนักเข้าไปอีก บาปหยังกรรมหยัง เพิ่นว่า จำหลวงปู่เพิ่นว่าอ่าน สันฟ้าทุบหัวกบทุกครั้ง อนิจจังอนัตตา เพิ่นว่า อนิจจังมันก็จังเขาเลย นี่แหละเขาเอิ้นว่าคนบ่เห็นกรรม เพิ่นบ่เห็นกรรม คนพาลแม้นได้รับกรรม เสวยกรรมอยู่ก็บ่เห็นกรรม เพิ่นว่า มันเป็นจั่งซั้น นี่ลักษณะอาจารย์เลยอยากให้เพ่งโทษเจ้าของเบิดทุกคน คนเฮาถ้าต่างคนต่างเพ่งโทษตนเอง แล้วก็แก้ไขตนเอง บ่แม่นท้อแท้เด้ บ่แม่นเพ่งโทษแล้วก็จำยอม ว่าเฮาเป็นจั่งซี้ เฮ็ดแนวอื่นบ่ได้ นั่นพวกนั้นพวกจำยอม พวกเบิดสุด พวกเบิดความคิด เบิดสติ เบิดปัญญานะ จำเป็นจะต้องเฮ็ด จำเป็นจะต้องทำ เพิ่นว่า อันทำแนวมันบ่ถูกนั่นล่ะ นี่ล่ะปัญหาใหญ่ ลูกเต้าเหล่าหลาน พ่อแม่ก็คือกัน ผัวคือกัน เมียคือกัน มันจำเป็น เพิ่นว่า จำเป็นต้องกินได้เหล้า เพิ่นว่า จำเป็นต้องกินได้หมา ลูกเต้าเหล่าหลานก็จำเป็นต้องหลบไปโรงเรียน จำเป็นต้องเที่ยว เป็นคนหนุ่ม เพิ่นว่า ความจำเป็น นี่คือความบ่เห็นโทษ บ่แก้ไข ลางคนก็เห็นว่ามันผิดอยู่ หั้งจำเป็น บ้านเขาเป็นจั่งซี้เบิดนั่นล่ะ เพราะนั้นนี่คือจำเป็น มื้อนี้อาตมาสิบอกความหนึ่งเด้อ พ่อออกแม่ออกทุกคน สิบอกความหนึ่ง หม่องแก้ไข หม่องเห็นโทษแล้วก็แก้ได้ บอกว่าความจำเป็นนี่มันเกิดจากอิหยัง พ่อออกแม่ออก หรือลูกเต้าเหล่าหลานคือกันล่ะ ผู้ใดคือกัน ผู้ใหญ่คือกัน ผู้น้อยคือกัน ที่เฮ็ดผิดอยู่นี่ เฮ็ดแก้ไขบ่ได้นี่ เพราะความว่าจำเป็นนี่ล่ะ มันจำเป็นต้องตั๋วเด้ ผู้มักตั๋วก็เล่น มันจำเป็นต้องเล่น ผู้มักเล่น ผู้มักเที่ยว มันจำเป็นต้องเที่ยว ผู้มักกิน มันจำเป็นต้องกิน เพิ่นว่า นี่ล่ะ ความจำเป็นนี่คือความจำยอม จำเป็นมันมาจากจำยอม เกิดจากความจำยอม จำยอมมันจากความไป คล้ายๆ ว่าไปให้ยอมล่ะนะ บ่คิดสิสู้กับอารมณ์ บ่คิดสิสู้กับความบกพร่องเหล่านั้น บ่คิดสิแก้ไข บ่คิดสิเปลี่ยนแปลง บ่คิดว่าตัวเองสิจะเอาชนะตนเองได้ มันก็เลยเกิดเป็นความจำเป็น สรุปแล้วความจำเป็นก็เกิดมาจากความจำยอมนั่นเอง นี่ คันเฮาบ่จำยอมน่ะ มันก็บ่มีแนวจำเป็น บ่จำเป็นอีหลีเด้ คันเฮาบ่จำยอม คันจำยอมมันก็จำเป็นแล้ว คันยอมน่ะมันก็เฮ็ดได้เด้ คันยอมแล้วก็สู้บ่ได้แล้ว สู้บ่หยังบ่ได้ สู้กับกิเลส สู้กับตัณหา สู้กับความบ่เหมาะบ่ควรนี่แหละ นี่แหละ ย้อนบ่เพ่งโทษเจ้าของนะ เพ่งไปลางเทื่อส่วนหนึ่งก็บ่เห็นเลยว่าเจ้าของผิด ผมก็ไคอยู่เด้ เพิ่นว่า จะไคอิหยัง หั้งว่าแต่ไค ไคแหละเจ้าของว่าไค แต่ในสายตาผู้อื่นว่าบ่ไค นี่ก็บ่เพ่งโทษ บ่เห็นโทษ เป็นคนพาล แต่ว่าโทษผู้อื่นเห็นไว แต่ผู้ใดไปเฮ็ดผิดใจหน่อยๆ นะ โอ้ย เฮ็ดบ่ได้ดังใจเจ้าของ บ่ได้ดังกิเลสเจ้าของ เว้ย บ่เห็นใจ เพิ่นว่า แม่นแท้ลูกหลานเฮาแฮ่งคักเด้ บ่ยอมเห็นความผิดเจ้าของ บ่เพ่งโทษเจ้าของ มื้อนี้อาจารย์สิบอก ยามพ่อแม่เว้านิดหนึ่ง โอ้ย เฮ็ดมันบ่คือบ้านคือเมืองเพิ่น บ่คือพ่อเพิ่นแม่เพิ่น เห็นไวแต่ได้โทษพ่อโทษแม่น่ะ โทษผู้หวังดีเห็นไวไว โทษเจ้าของบ่เห็นเด้ ไปอาดลาด โทษเจ้าของนั่นบ่เห็น บ่เห็นจั่งใด แนวเจ้าของเฮ็ดบ่เหมาะบ่ควร เฮ็ดบ่ดีนั่นบ่เห็นดอก คันยามแนวใดมันบ่ได้ดังใจเจ้าของ มองไปหาคนรอบโลกพุ้นบัดนี้ มองไปหาพุ้น ผู้เขาสะดวกสบาย ผู้เขาบ่คือเจ้าของนั่นล่ะ ผู้เขาดีกว่าเจ้าของเบิดคู่อย่างนั่น ก็มามองใส่คนผู้อยู่กับเจ้าของ มองใส่พ่อใส่แม่บัดนี้ ขอเงินบ่ได้หลายก็เอาละ จะแม่นโพด พ่อเขานาให้บักหลาย แม่เขานาให้บักหลาย เพิ่นว่า โทษผู้อื่นเห็นไวขนาด บ่เห็นผู้อยู่ไกล เห็นผู้อยู่ใกล้หั่นล่ะ บัดแนวเจ้าของเฮ็ดบ่เหมาะบ่ควร บัดลางเทื่อก็ผิดหลายอย่างเด้อลูกหลานเนาะ เพ่งโทษพ่อแม่นี่ ผิดหม่องใด ยามพ่อแม่ให้เตือนหรือฮ้ายหรือจ่มนี่ ก็ว่าพ่อแม่นั่นบ่คือหมู่ บัดยามเฮาเรียนบ่ได้ที่หนึ่ง ก็คือบ่ว่าเฮาบ่คือหมู่ คือบ่เพ่งโทษเจ้าของ ตัวนี้ก็น่าจะคิดว่าเจ้าของก็มีข้อบกพร่องอยู่นั่นน่ะ ยามเฮาเฮ็ดบ่ได้ ส่ำผู้อื่นเขาเฮ็ดได้ เฮาก็ยังบ่คิดติเจ้าของ บัดยามพ่อแม่เฮ็ดให้เฮาบ่ได้ ส่ำคือพ่อแม่ผู้เขาเฮ็ดให้ได้ เฮาก็ติไวแท้ๆ เลย นี่ละเอิ้นบ่เบิ่งเจ้าของ บ่มีความเพียร นี่ส่วนใหญ่เป็นจั่งซี้ สมมุติว่าไป ผู้เขาพ่อแม่มีเงินมีทองหลายแหน่ มีความพร้อมแหน่ อยากได้เท่าใดเขาก็ได้จั่งซั้นน่ะนะ เฮาบัดพ่อแม่ผู้ทุกข์ผู้ยากผู้ลำบากบัดนี้ ก็บ่ได้ส่ำเขา ได้บ่ทันใจคือเขา บ่ได้ดังใจไวปานใดก็จ่ม ของเขาละได้เบิด เพิ่นว่า นี่ เพ่งเห็นโทษไวแท้ใดบัดนี้ บัดยามเจ้าของเฮ็ดบ่ได้คือผู้เขาเก่ง เพิ่นบ่เห็นโทษเจ้าของนี่นะ เฮ็ดบ่ได้คือผู้เขาเก่ง มีหลายอย่างอยู่เด้ มีหลายแนว ยามมันเกตตกจั่งซั้นนั่นนะ ยามมันติดล้อติดศูนย์นั่น มันบ่ว่าเจ้าของบ่เฮ็ดได้คือเขา บ่มีความมานะ บ่มีความพยายาม มีแต่สิทอดธุระบัดนี้ นี่ บ่เห็นโทษของเจ้าของ บ่เห็นนี่ ในระดับธรรมดา บ่เห็นว่าเจ้าของเกตบ่ดี มันบ่เห็นว่าเฮาบ่คือเขา บ่เห็นว่าจักเทื่อบัดนี้ บัดยามพ่อแม่บ่คือเขา ว่าไว เห็นไวแท้ๆ เด้ เห็นเร็วนะ น้อยใจไว แม่นบ่เว้าก็เห็นนั่นน่ะ น้อยใจเฮ็ดใส่ หน้าบูดอู้ทู่ เพิ่นว่า เป็นจั่งซั้นอยู่บ่ลูกหลานเนาะ เป็นจั่งซั้นอยู่เด้ อาจารย์ว่า ส่วนใหญ่มันอยากเป็นจั่งซั้นนั่นนะ คันแม่นอาจารย์เดาผิดก็อย่าเคียดให้อาจารย์เด้อ มันอยากเป็นแนวนั้นนั่นนะ บัดยามไปเฮ็ดให้พ่อแม่เสียเงินเสียทองย้อนบ่เห็นดอก บัดยามพ่อแม่ขัดใจนิดเดียวเห็นปั๊บโลด เคียด เขาง้อแง่งๆ เฮ็ดใส่ทันที ลางเทื่อก็ไปใส่ส่ำใด ไปให้พ่อแม่ง้อ ไปให้พ่อแม่ พ่อแม่ก็เบิดท่าหาอย่างได้ง้อ งอนคือเก่า แฮ่งได้ใจตื่ม กิเลสหลายกว่าเก่า นี่มันเป็นคนพาลเด้อลูกหลาน อย่าพากันเป็นคนพาล อาจารย์สิบอกให้ หมู่เจ้าเป็นคนพาลอยู่เรื่อยอยู่ได้ อาจารย์ว่า เป็นคนพาล ยามของเก่งบ่ได้ ยามของเก่งๆ บ่เห็นว่ากูคือบ่เก่ง บ่เคยว่า บ่เคยพัฒนา บ่ค่อยมีความพยายาม มีแต่สิฮู้ว่าขี้ร้าย แฮ่งแต่เสียขี้ร้ายไปนั่น บัดยามพ่อแม่เฮ็ดบ่คือผู้เขารวยๆ เพิ่นโทษไวแท้เด้ โอ้ย ลูกบ้านลูกเมืองเขานั่นนะ เพิ่นว่า ยามสิไปหั้นมานี่ พ่อแม่ห้าม บัดเขาคือได้ไปนั่น เห็นโทษแล้วเด้นั่น เห็นโทษไว เห็นโทษผู้ใหม่ เห็นโทษผู้อื่น เห็นโทษผู้อื่นก็ เพิ่นจัดว่าเป็นคนพาล เพิ่นจัดว่าเป็นคนพาล เป็นกำลังของคนพาล ผู้ใดมองเห็นแต่โทษคนอื่นนั่น บ่เห็นโทษเจ้าของ คือเป็นคนบ่เพ่งโทษเจ้าของนั่น มันก็สิบ่เป็นคนสิได้แก้ไข มันก็สิเป็นคนแต่รวย คนดีชอบแก้ไข เพิ่นว่า คนจังไรชอบแก้ตัว คนจังไห้รวย เอาตัวรอดไปวันๆ รวยปุดหลุดปัดไปซั่นนา รวยปุดหลุดปัดมันหลุด แต่กับพ่อกับแม่บ่หลุดจากจิตใจ จิตใจก็มักหมมเอาความขี้ร้ายใส่เจ้าของไปเรื่อยๆ จังซั่นล่ะนะ นี่ มันเป็นจังซั่น เป็นการเป็นโทษ จังเห็นบ่เพิ่นบอก กำลังของคน สตรีมีการร้องไห้เป็นกำลัง ผู้หญิงนี่มีความร้องไห้เป็นกำลัง เป็นหยัง แฮงบ่หลายเท่าเขา เคียดมาก็ไห้เอา มันบ่มีแนวอื่นดีกว่านั้น เฮ็ดบ่ได้หลายกว่านั้น ไห้เอานั่นนะ แม่นจังซั่นเด้ สิไปท้าตีท้าต่อยก็สู้เขาบ่ได้ ก็เลยไห้เอา เพิ่นก็เลยว่าสตรีมีความร้องไห้เป็นกำลัง บ่มีความโกรธไหม ผิด ขอโทษ มีความโกรธ เคียดง่าย เคียดเร็ว อาศัยแต่ความเคียดเป็นใหญ่นะ แล้วก็เด็กน้อยมีความร้องไห้เป็นกำลัง มันเฮ็ดหยังบ่ได้ มันก็ไห้เอา ตกจากท้องแม่ มันทุกข์มันก็ไห้ อยากไปอยากมาก็ไป มันก็เลยไห้เอานะ คนพาลมีความเพ่งโทษเป็นกำลัง บัณฑิตมีการไม่เพ่งโทษคนอื่นเป็นกำลัง เพ่งโทษ คนพาลเห็นแต่โทษผู้อื่นนะ คนเฮาถ้ามาแก้จุดนี้ มันก็ดีขึ้นทุกคน ดีขึ้นในครอบครัวเฮานี่ แก้จุดที่ว่าเพ่งโทษ จักเพ่งโทษตนเอง มันก็จะได้แก้ไขตนเอง ก็จะได้คุมตนเอง ก็จะได้อดใจตนเอง เฮ็ดให้มันถูกต้อง เมื่อมีการเพ่งโทษคนเดียวเห็นมันก็จะได้มีการแก้ไข ธรรมชาติของกิเลส ธรรมชาติของความพาลมันก็บ่เห็นอยู่แล้ว มันบ่เห็นนะ มันทำใจมันเป็นจังซั่น ก็เลยมีปัญหา ต่างคนต่างบ่เห็น แก้ไข เห็นแต่ผู้อื่น อาจจะไปแก้แต่ผู้อื่น บ่เห็นเจ้าของจังซั่นนะ บ่เห็นความบกพร่องเจ้าของ คันความบกพร่องเจ้าของก็หมู่มาเห็น หมู่มาบอกอะ เกิดอารมณ์ที่ว่าบ่ปกตินะ เกิดความแสดงออกทางพฤติกรรม ทางอารมณ์ พฤติกรรมทางอาการ